เสียงก็ส่งไปแล้วเน่อท่านพระครู ก็ศรัทธาญาติโยม วันนี้ซึ่งก็ตรงกับวันตี้ 23 เดือนกรกฎาคม พ.ศ. 2566 ตรงกับวันอาทิตย์ ตรงกับเดือน 10 ขึ้น 6 ค่ำ ศรัทธาญาติโยมตังหลาย ซึ่งก็เป๋นวันอาทิตย์ในวันนี้ อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอไตรรอ จังหวัดเจียงใหม่ ได้ฮับภาระหน้าตี้จากท่านพระครูอภิวัฒนวิกรม ท่านเจ้าอาวาสวัดปากตางเจริญ ท่าน ผอ. ขึ้นสีขาวของเฮา ได้มอบรายก๋านเจ๊าของวันอาทิตย์นั้น หื้ออาตมาภาพเป๋นผู้ดำเนินรายก๋าน และขอขอบพระคุณท่านพระครูอภิวัฒนวิกรม ท่าน ผอ. ขึ้นสีขาวของเฮานั้น ได้หื้ออาตมาภาพได้มาพบปะศรัทธาญาติโยมตังหลาย หมู่เฮาต้านตังหลายศรัทธาญาติโยมเน่อ ก็ฮู้สึกว่าเสียงจะบ่ออกก็จะบ่ฮู้เนาะ แจ้งมากำเน่อเนาะ ก็เดี๋ยวอาตมาภาพจะหื้อเขาโทรมาเนาะ ศรัทธาญาติโยม อ้าว ก่อนตี้จะได้อู้จ๋ากับศรัทธาญาติโยมนั้น ก็ขออนุโมทนาขอบคุณเจ้าของสถานีวิทยุ สถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรมวัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม วัดพระบาทอุดม ศรัทธาญาติโยม อำเภอฝาง จังหวัดเจียงใหม่ 100.25 และสถานีวิทยุดินแดนถิ่นล้านนา บ้านดงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 และสถานีวิทยุเด็ดเดี่ยวเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.50 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ และสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กพ แม่เมาะ จังหวัดลำปาง FM 99.50 ขอขอบพระคุณเจ้าของสถานีตั้งแต่เวลานี้เป็นต้นไป เอาละ ศรัทธาญาติโยม ฮู้สึกว่าสถานีจะดับไปเนาะ อาตมาภาพลองโทรก่อนว่าตี้ไหนดังเนาะ แต่ตี้ดอยหล่อนี่ ตี้ของ 103 เนาะ ของสถานีวิทยุนี่ก็คงจะบ่ดัง เพราะว่าเสียงบ่ใค่ออก ศรัทธาญาติโยมฮู้เป๋นหยัง วันนี้อย่ามาขัดข้อง เอ้า ลองอันโทรบอกหื้ออาตมาสักกำ 082 885 7225 ลองโทรกั๋นเน่อ แล้วก้อยไหว้พระเนาะ ใผลุกก็ลองโทรมากำมะ 082 885 7225 ใผห้ามโทรเข้าเครื่องใหญ่เน่อ 082 885 7225 เน่อ ศรัทธาญาติโยมเนาะ ตี้โทร ตี้ใจ๊เครื่องนี้ก็คือโทรมาตี้ 082 885 7225 ดักปิ้ง ศรัทธาญาติโยม ดักปิ้ง อาตมาภาพก่ำลังจะไปลองผ่อวิทยุอีกกำเนาะ ดักปิ้ง ศรัทธาญาติโยม ใผจะโทร เสียงมีน้อยบุญนะ เอาฟัง ฮู้สึกว่าเสียงมีน้อย แต่อาตมาภาพจะลองไปผ่อสักกำก่อนนะ ศรัทธาญาติโยมเนาะ หรือจะมีคนโทรก็โทรมาได้ ถ้าบ่โทรอาตมาภาพก็จะไหว้พระแล้วนะ จะไหว้พระละ ก็ต๋อนเจ๊านี้ก็ฮู้สึกว่าขัดข้องตางเทคนิค ศรัทธาญาติโยม อาตมาภาพก็ทำต๋ามปกติ อ่ะ โทรมาแล้วหั้น ขอบคุณเน่อตี้โทรมานะ เอ้า เจริญปอน ได้ยินก่อ ได้สาครับ พระครู เมืองฝางชัดเจนดีครับ โอ้ โอเค ได้จะว่าไปแล้ว ขอบคุณเน่อ ป้อน้อยเน่อ เน่อ ป้อน้อยปอนปาน ขอบคุณเนาะ ครับผม โอ้ โอเค ว่าจะว่าละ เอา ขอบคุณป้อน้อยบุญปันเมืองฝางว่า ดังชัดเจน นี่เหรอ เอ้า อาตมาภาพจะไหว้พระแล้วเน่อ เปื้อเป๋นมงคลตี้หลับตี้นอนเนาะ บ่ต้องโทรแล้วเน่อ เอาเปิ้นโทรมาแล้ว อ่ะ อาตมาภาพถือเอาตั๋วนี้เป๋นตี้ตั้งเน่อ เอ้า โทรแล้วเน่อ ขนาดเปิดแอร์นะ ศรัทธาญาติโยม ฮ้อนเลยนะ ว่าวิทยุบ่ดัง เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ เอ้า โทรมาก็ เอ้า ตะกี้บอกเปิ้นโทร เปิ้นโทรมาก็ เอ้า กำ เจริญปอน ตี้ไหน น้ำบ่อหลวงเนาะ แม่ก่อเนี่ย เออ ห้วยน้ำขาว ชัดเจนเลยก่อ ได้ยินอยู่เนาะ โอเค ตกลงต๋ามนี้แล้วเน่อ บ่ต้องโทรแล้วเน่อ ขอบคุณนะปี้น้องห้วยน้ำขาวเน่อ ตกลงต๋ามนี้แล้วเน่อ บ่ต้องโทรแล้วเน่อ ขอบคุณนะปี้น้องห้วยน้ำขาวเน่อ เจริญปอน เอ้า ศรัทธาญาติโยม เพราะว่าดังแล้ว ศรัทธาญาติโยม แต่ของอาตมาภาพบ่ได้ ก็เลยลองไปผ่อกั๋นเน่อ ขอเวลาสักเล็กสักน้อยเนาะ ศรัทธาญาติโยม เอาละเน่อ ศรัทธาญาติโยมเนี่ย อาตมาภาพจะนำอี่ป้ออี่แม่ ไหว้พระสวดพุทธคุณธรรมคุณตังต่อไปนี้ ตื่นๆ ได้แล้วเน่อ ตื่นๆ ได้แล้ว อ้าว โทรแม่มา อ้าว เจริญปอน เออ โอเค จบแล้วเน่อ ขอบคุณแม่ เจริญปอน เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ บ่ต้องโทรแล้วเน่อ ศรัทธาป้อออกแม่ออกเนาะ แสดงว่าศรัทธาอี่ป้ออี่แม่นะ ตั้งใจ๋ฟังอาตมาภาพ เอาแล้วเน่อ กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง นัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ มะโณ ธัมโม อัปปะมะโณ สังโฆ อัปปะมะโณ พุทโธ อัปปะมะโณ ธัมโม อัปปะมะโณ สังโฆ อัปปะมะโณ พุทโธ อัปปะมะโณ ธัมโม อัปปะมะโณ สังโฆ พุทโธ เมตนาโถ ธัมโม เมตนาโถ สังโฆ เมตนาโถ กัมมัฏฐานัง เมตนาตัง กัมมัฏฐานาถะ จาติโย เมตนาโถ พุทโธ เมตนาโถ ธัมโม หินาโถ สังโฆ เมตนาโถ กัมมัฏฐานัง เมตนาตัง กัมมัฏฐานาถะ จาติโย เมตนาโถ พุทโธ เมตนาโถ ธัมโม เมตนาโถ สังโฆ เมตนาโถ กัมมัฏฐานัง เมตนาตัง กัมมัฏฐานาถะ จาติโย เมตนาโถ อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต ปีติอุปาจาทะสะมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร โพธิสัตตะมัสสะตะเต สัตตา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสสะ โลมา นะขา ทันตา ตะโจ มังสัง มะหาโล อัฏฐิ มิจจัง วัคคัง อะยะกัง ยะกะนัง กิโลมะกัง ปิอากัง ปัปปะสัง อันตัง อัตตะกุณัง อุตตะริยัง กะเตสัมปิตัง เสปัง อุโปโลหิตัง เสโต เมโต อัสสุวาสา คิงโก สิงคานิกา ระสิกา มุตตัง มัตตะเก มัตตะลุง กันติตะวะติงสะกะรัง อะยัง อัตตะปะโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง นุปัฏฐะโวติ อะจิรัง วะตะยัง กะโย ปัฏฐะวิง อะติเสสะติ สุนโต อะเปตะวิญญาโณ นิทธัตตัง วะกะลิงคะลัง ปัฏฐะวี ธาตุ อาโป ธาตุ เตโจธาตุ วาโยธาตุ รูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัจจขันธา อัจฉตา ปะหิตา สังขารา นิจจา ทุกขา อนัตตา วิปริณาธัมมา อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปปะสะโม สุโข นามะรูปัง อนิจจันตะ ยะเถตะ นิจจัง วะตะ นิพพานา นะมะรูปัง ทุกขัง ตะ ยะเถนะ สุขัง วะตะ นิพพานัง นะมะรูปัง อนัตตา อะสาระกัตเถนะ สารัง ตะ นิพพานา นะมะรูปัง อนิจจัง นะมะรูปัง ทุกขัง นะมะรูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง ปะระมัง สุขัง ตะนะปะระมีสัมปันโน ตะนะอุปปะระมีสัมปันโน ตะนะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ศีลาปะระมีสัมปันโน ศีลาอุปปะระมีสัมปันโน ศีลาปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา เบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปะระมีสัมปันโน เนกขัมมะอุปปะระมีสัมปันโน เนกขัมมะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปะระมีสัมปันโน ปัญญาอุปปะระมีสัมปันโน ปัญญาปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา วิริยะปะระมีสัมปันโน วิริยะอุปปะระมีสัมปันโน วิริยะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ขันติปะระมีสัมปันโน ขันติอุปปะระมีสัมปันโน ขันติปะระมัตถปะระมีสัมปันโน ขันติอุปปะระมีสัมปันโน ขันติปะระมัตถปะระมี ปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน สัจจะปะระมีสัมปันโน สัจจะปะปะระมีสัมปันโน สัจจะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปะระมีสัมปันโน อธิฏฐานะอุปปะระมีสัมปันโน อธิฏฐานะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เมตตาปะระมีสัมปันโน เมตตา ปะปะระมีสัมปันโน เมตตาปะตะมัตตะปะตะมีสัมปันโน ไมตรีเมตตากรุณามุทิตา อุเบกขาปะตะมีสัมปันโน อิติปิโสภะคะวา อุเบกขาปะตะมีสัมปันโน อุเบกขาอุปะปะมีสัมปันโน อุเบกขาปะระมัตตะปะตะมีสัมปันโน ไมตรีเมตตากรุณามุทิตา อุเบกขาปะตะมีโน อิติปิโสภะคะวา ทัสสะปะตะมีสัมปันโน ทัสสะอุปะปะมีสัมปันโน ทัสสะปะตะมัตตะปะตะมีสัมปันโน ไมตรีตากรุณามุทิตา อุเบกขาปะตะมีสัมปันโน อิติปิโสภะคะวา พุทโธโน อะนันตาติกุโณ วัตตะโสภะคะวา อิติปิ สาธุ สาธุ ปะปัญญาปะระมี 30 ทัสสะ ธุปะปัญญาปะระมี วัดแวดล้อมวิริยะปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังอกดาบ เมตตาปะระมี ปับแปตังปืน ตานะปะระมี อื้อเป๋นปืนตังต่อ อุเบกขาปะระมี อื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปะระมี พัดปราบป่าภัยทุกแห่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตตกตาเตติด ดังธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำหนักตี้กว้างต่อกว้าง แตกตี้พองนานอง นอกเป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นตาสถานพระพุทธังเลย จุ่งมาปายโผด จุ่งมาอนุญาตโผด โผดผู้ข้า แต่ดีดีแม่ธรณีออกมาติดม้อยผมอยู่จังไร ขัดขางาสับพ้นดินพ้นน้ำนาตีลงพระปาย ก็อาบตับเต้าพญามาร เอาอาปุนกัวกราบยกมือตุ้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปะระมีไว้ กระจานตั้งไว้ตังหน้าก็ได้ กระจานตั้งไว้ตังหลังก็ได้ กระจานตั้งแต่หัวเถิงตี๋นก็ได้ กระจานตั้งแต่ตี๋นเถิงหัวก็ได้ กระจานแสนว่าลูกเปิ้นจักมาเสมอเหมือนปนเศษหากก็จักบ่มี ก็จักบ่มีจักมาใก้ได้ ข้าพเจ้าก็ได้ไหว้พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา สะเมโต ดาดีผู้อยู่เดือดน้ำอยู่กำแผ่นดิน การผู้ข้าตี้ดาเนิกเกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาอักษาอาน้ำกำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุผู้จุคนและเจ้าของสถานีวิทยุกู้สถานีวันนี้จิ่มแด่เตอ พุทโธ พุทธัง รักษา ธัมโม มัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ ขัง อะระหัง พุทโธ ปุตตัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โพธัมมัง ปิสังฆัง มิตร อายุ วัณโณ สุขัง พลัง พุทโธ มังคะละ สัมพุทโธ สัมพุทโธ ทิฏฐตุตตโม พุทธมังคะละ มะกัมมะ สัพพะทุกขา ปะมุญจะเต ธัมโม มังคะละ สัมพุทโธ คัมภีโร ทุตถะโส อะนุง ธัมมะมังคะละ มะกัมมะ สัพพะพยา ปะมุญจะเต สังโฆ มังคะละ สัมพุทโธ วะราทักขิณโย อะนุตตะโต สังฆะมังคะละ มะกัมมะ สัพพะโรคา ปะมุญจะเต อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมต้านผู้ฟังตังหลาย อาตมาภาพได้นำศรัทธาญาติโยม วันนี้ได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ จบไปแล้ว วันนี้มาแผ่เมตตาเต๊อะศรัทธาญาติโยม เร็วผ่อนาฬิกาแล้ว เกิ่งชั่วโมงแล้ว เพราะจ๊ากับเตียวเข้าเตียวออก เอ้า ศรัทธาญาติโยม อาตมาภาพจะได้อู้จ๋ากับศรัทธาญาติโยม อี่ป้ออี่แม่ตี้ได้มาพบปะในต๋อนเจ๊านี้ ซึ่งวันนี้ก็เป๋นวันตี้ 23 เดือนกรกฎาคม พ.ศ. เอ้า ศรัทธาญาติโยม อาตมาภาพจะได้อู้จ๋ากับศรัทธาญาติโยม อี่ป้ออี่แม่ตี้ได้มาพบปะในต๋อนเจ๊านี้ ซึ่งวันนี้ก็เป๋นวันตี้ 23 เดือนกรกฎาคม พ.ศ. ศรัทธาญาติโยม ตรงกับเดือน 10 เหนือ ขึ้น 6 ค่ำ ค่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยม ศรัทธาญาติโยม พระครูสังฆรักษ์สมบัติ อภิรัมมณีโย ตี้ได้มรณภาพ เปิ้นได้ประชุมเพลิงเมื่อตะวา ศรัทธาญาติโยม ได้เป๋นเจ้าภาพ ตึงประสาทได้เป๋นเจ้าภาพ บอกไฟสลายร่างต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย อดีตเจ้าอาวาสวัดเหล่ายาวใต้ ขอขอบพระคุณศรัทธาญาติโยม ตะวาอาตมาภาพก็ไปร่วมงานศรัทธาญาติโยม มาปอค่ำ มาปอค่ำเปิ้นเผาแล้วก็มา แล้วขอขอบคุณศรัทธาตี้ติดต๋ามต๋ามตวย ไปกิ๋นไปตาน ตึงไปวันตานตี้เฮาตานประสาท ตึงวันตี้เฮาไปตานตะวา ก็อนุโมทนาสาธุตวย ก็เป๋นเรื่องธรรมดาศรัทธาญาติโยมเนาะ หมู่เฮาต้านตังหลาย ก็เมื่อหมู่เดียวกั๋นจากไป เฮาก็ไปจ้วยกั๋น เตื้อแท่งป้อออกแม่ออกคณะศรัทธา ก็เฮาก็งานบุญนี้ก็เสร็จไปศรัทธาญาติโยม วันนี้ก็เจ้นเดียวกั๋นศรัทธาญาติโยม อาตมาภาพก็ ต๋อนเจ๊านี้ก็จะมีโยมมาจากตางดอยหล่อนี่มาหาอาตมาภาพต๋อนเจ๊า ช่วง 7 โมงนี่ ก็อู้จ๋ากับโยมดอยหล่อเรียบร้อยแล้วก็ฉันข้าวแล้วก็จะไปประชุมคณะสงฆ์ตึงสองอำเภอ ศรัทธา ตี้วัดดอยสัพพัญญู อำเภอแม่วาง กับปู่อาจ๋ารย์ ไปสองคน นึ่งคนกับนึ่งรูป วัดไหนศรัทธาญาติโยม อาตมาภาพก็จะได้ไปร่วมในก๋านประชุม ปี๋ในก็จะมีเตื้องศรัทธาญาติโยม เปิ้นก็เอาปู่อาจ๋ารย์ เอาเจ้าอาวาสไปปะกั๋นศรัทธา เป๋นโซน เป๋นโซน อันนี้เถิงโซนดอยหล่อแล้วก็จะได้ตรงกับวันตี้ วันนี้ศรัทธาญาติโยม คือวันตี้ 23 เดือนกรกฎาคม ตรงกับวันนี้วันอาทิตย์ก็จะได้นำปู่อาจ๋ารย์ไป ปิ๊กมาศรัทธาญาติโยมก็จะมาทำบุญตี้บ้านหนองเหียนนี่ แต่คืนนี้เน่อศรัทธาญาติโยม ไปปะกั๋นตี้บ้านอำพารามบ้านกาด งานศพของแม่อุ๊ยกัน เสาศีล โดยป้าแมว เสาศีลเป๋นผู้นิมนต์อาตมาภาพ ก็จะไปปะกั๋นตี้เวลา 8 โมงเน่อ ศรัทธาญาติโยม 8 โมงตรง ปะกั๋นตี้งานศพของแม่อุ๊ยกานเสาศีล ตี้บ้านอำภารามบ้านกาดเน่อ ศรัทธาญาติโยม ก็เปิ้นได้มานิมนต์อาตมาภาพได้ 2 วันละ ศรัทธา วันนี้ก็ เมื่อวันก็บ่ได้อยู่ เมื่อค่ำก็บ่ได้อยู่ เมื่อเจ๊าก็บ่ได้อยู่ ศรัทธาญาติโยม เมื่อคืนก็จะไปโปรดศรัทธาญาติโยมตี้เปิ้นฟังรายก๋านของอาตมาภาพ ส่วนตั๋วอาตมาภาพนี่ก็จะไปต๋ามตี้เปิ้นมา ศรัทธาญาติโยมตี้เปิ้นฟังอาตมาภาพ อาตมาภาพก็จะไปเป๋นก๋านตอบแทน ไปเยี่ยมไปเยียนกั๋น ศรัทธาญาติโยม ส่วนมากอาตมาภาพ อย่างวันก่อนนั้นก็ไปเปาะบ้านสันต้นเปา บ้านสันต้นเปา ไปบ้านสันต้นเปาก็ป้ออาจ๋ารย์นันท์มูลเขาอะ และแม่อุ๊ยเขียว สุญโญ ใผตี้เปิ้นฟัง อาตมาภาพมาตรงกับงานหล่อเตียนตี้เมืองปาน อาตมาภาพก็ไปโปรดปี้น้องคณะศรัทธาบ้านสันต้นเปา อำเภอฝาง ตำบลแม่ข่า ศรัทธาญาติโยมตังหลาย ก็มันเป๋นเรื่องธรรมดา เฮาก็ต้อง ตี้เฮาไปได้ เฮาก็ไปเปื้อสนองศรัทธาญาติโยม และปี้น้องคณะศรัทธาญาติโยมก็จะลืมวันตี้ 13 สิงหาคมเดือนหน้า ก็ไปตานเตียนกั๋น ขึ้นสีขาว ทุกท่านทุกคนเปิ้นก็ทุกรูปตนก็จะไปกั๋น อาตมาภาพขึ้นกระดานเรียบร้อยแล้ว ศรัทธาญาติโยม ไปว่าจะไปตานเตียนนะ ก็ศรัทธาติดต๋ามต๋ามตวยได้ ตี้อาตมาภาพนึ่งลำละ รถ 10 ตี้นั่ง ก็รถตู้เนาะ ศรัทธาญาติโยม ตู้น้อย ก็ได้นึ่งลำละ ถ้าขึ้นกระดานเรียบร้อย ถ้าบ่เมื่อยบ่ค่ายเสียก่อนเนาะ ศรัทธาญาติโยม แต่ไปแน่นอน เพราะว่าบ่ฮับนิมนต์ตี้ไหนแล้ว วันตี้ 13 สิงหาคม จดกระดานเรียบร้อย ศรัทธาญาติโยม เป๋นเรื่องธรรมดาเนาะ ก็ได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ อันเป๋นตี้เรียบร้อยไป อานิสงส์แห่งก๋านสวดมนต์ ศรัทธาญาติโยม มันมีหลาย หลายฉบับนะ ศรัทธาญาติโยม อานิสงส์แห่งก๋านสวดมนต์นี่นะ อานิสงส์แห่งก๋านสวดมนต์ เปิ้นก็บอกว่า โอ้ ใผโทรมา เอ้า โทรมาก็ฮับกั๋นมา เจริญปอน เจริญปอน นมัสการเจ้า ว่าจะใด ปี้น้องฝาง กลางหลังการแม่สาว อำเภอแม่อายเจ้า เมื่อใดก็เอาเปิ้นไปไว้ฝางสำรวจ ปี้น้องแม่อาย ว่าจะใดวันนี้ เจ้า เจ้า ถ้าฟังธรรมอยู่นะเจ้า เจริญปอนนะแม่เน่อ กำลังใจนะเจ้า ขอบคุณ อนุโมทนาสาธุ เอ้า ศรัทธาญาติโยม เปิ้นโทรมาหื้อ ศรัทธาบ่ต้องโทรมาเตื้อนะ ศรัทธาญาติโยม อาตมาอู้ผู้กือผู้ก๋างฮะ อานิสงส์แห่งก๋านสวดมนต์ตะกี้ สวดตั้งแต่อะระหังสัมมาสัมพุทโธตะกี้ ศรัทธาญาติโยม นะโมพุทธายะ อิติปิโส เนี่ย อจิรัง ปารมี 10 ทัศ ปารมี 30 ทัศ ตี้นำศรัทธาญาติโยมสวด อานิสงส์แห่งก๋านสวดมนต์ นึ่ง ทำหื้อมีสุขภาพดีในก๋านสวดมนต์ ด้วยก๋านออกเสียงจ้วยหื้อปอดได้ทำงาน เลือดลมเดินสะดวก ร่างกายสดชื่น นี่ ถ้าใผลูกสวดนะ สอง คลายความเครียดในขณะที่สวด สาม เกิดศรัทธาเลื่อมใสในพระรัตนตรัย สี่ ขันติบารมีย่อมเพิ่มพูน ห้า จิตสงบเป็นสมาธิ หก เพิ่มพูนบารมี ในขณะที่สวด จิตใจก็จะสะอาด เจ็ด จิตใจอ่อนโยนมีเมตตา ก๋านแผ่เมตตา แปด เป็นสิริมงคลแก่ชีวิตและครอบครัว เก้า เทวดาคุ้มครองรักษา 10 สติปัญญาเกิดในก๋านสวดมนต์ 11 ผิวพรรณผ่องใส 12 พิชิตใจผู้คน 13 ทำหื้อคลาดแคล้ว 14 หื้อครอบครัวอยู่เย็นเป็นสุข ศรัทธาญาติโยม อันนี้คืออานิสงส์แห่งก๋านสวดมนต์ตี้อาตมาภาพปาอี่ป้ออี่แม่ได้สวดตะกี้ ประโยชน์ของก๋านสวดมนต์ก็มีนะ ศรัทธาญาติโยม ตะกี้นี้อานิสงส์ บัดนี้ประโยชน์ของก๋านสวดมนต์เนาะ ศรัทธาญาติโยม ประโยชน์ของก๋านสวดมนต์เนี่ย ศรัทธาญาติโยม นึ่ง ได้กล่าวภาษิตเป็นมงคล สอง ได้ผลพัฒนาความจ๋ำ สาม ได้ทำสติเจริญยิ่ง สี่ ได้จิตนิ่งเป๋นสมาธิ ห้า ได้ผลเป๋นปัญญาฮู้เห็น หก ได้บำเพ็ญบุญกุศลตี้ถูกต้อง มีหกประก๋านด้วยกั๋น ได้กล่าวภาษิตเป๋นมงคล ได้ผลพัฒนาความจ๋ำ ได้ทำสติเจริญยิ่ง ได้จิตนิ่งเป๋นสมาธิ ได้ผลปัญญาฮู้เห็น ได้บำเพ็ญกุศลตี้ถูกต้อง เนี่ย อันนี้คือประโยชน์ของก๋านสวดมนต์ตะกี้ อานิสงส์ตี้อาตมาภาพบอกหื้อศรัทธาญาติโยมไป หมู่เฮาต้านตังหลาย ความอดทนเป๋นของนักสู้ ความฮู้เป๋นของนักบวช ความฉลาดเป๋นของนักคิด ความเป๋นระเบียบเรียบร้อยเป๋นของคนดี ศรัทธาญาติโยม อันเนี้ยมันจะเกิดขึ้นในจิตในใจ๋ของเฮาต้านตังหลายทุกท่านทุกคน อย่างหมู่เฮาต้านตังหลายไปงานศพตะวาเนี่ย งานศพของต้านพระครูสังฆรักษ์สมบัติ อารามณีโย อดีตเจ้าอาวาสวัดเหล่ายาวใต้ตะวาเนี่ย ศรัทธาญาติโยม โอ้ อากาศมันฮ้อนลอ เฮาก็มีความอดทนกั๋น อดกลั้นกั๋น เปื้อเฮาจะได้ส่งยู้จิตจะดวงญาณต้านพระครูเปิ้นไปอยู่ตี้ดี และเป๋นก๋ำลังใจ๋ผู้ตี้จัดงาน อาตมาภาพก็อนุโมทนากับปี้น้องคณะศรัทธาวัดเหล่ายาวใต้ตี้จ้วยกั๋น ก๋านจ้วยงานโดยคณะสงฆ์ตำบลเหล่ายาว คณะสงฆ์อำเภอบ้านโฮ่ง โอ้ เปิ้นจ้วยกั๋น เปิ้นเป๋นเวียกเป๋นก๋าน เปิ้นจ้วยกั๋นแต๊ ศรัทธาญาติโยม อาตมาภาพหรือว่าเกล้ากระผมในนามของผู้จัดรายการมรดกธรรมกำเมืองในต๋อนเจ๊านี้ก็อนุโมทนาสาธุโตย ก็ขอเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนหมู่เฮาต้านตังหลายทุกท่านและทุกรูปทุกต๋นโตย ความอดทนเป๋นของนักสู้ต้านตังหลาย นักสู้ตี้มันจะเก่งเหมือนกับนักมวยเนี่ย ศรัทธาญาติโยม มันก็ต้องมีวิริยะขันติ จะต้องมีความเพียร จะต้องฝึก จะต้องฝน ผู้ตี้จะเป๋นนักสู้ นักฟุตบอลก็ดี นักกีฬาก็ดี นักมวยก็ดี ถ้าเฮาบ่หมั่นฝึก บ่หมั่นฝน ถ้าเฮาบ่ฝึกฝนหรือว่าซ้อม ศรัทธาญาติโยม ก๋านซ้อมหรือว่าก๋านฝึกก๋านฝนก็มีความอดทนเหมือนกั๋นนะ ศรัทธาญาติโยม ความอดทนเป๋นของนักสู้ อาตมาภาพกึ๊ดเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ศาสดาของเฮาต้านตังหลาย ผู้ก่อตั้งศาสนาของเฮา ศาสดาผู้ก่อตั้งศาสนาของเฮาก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้าหั้นนะ เป๋นนักสู้แหมชนิดนึ่งนะ ศรัทธาญาติโยม หรือว่าแหมรูปนึ่งต้านตังหลาย ปัจจุบันเนี่ย ถ้าเฮาบ่มีองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ผู้ก่อตั้งศาสนาเฮานี่นะ ศรัทธาญาติโยม ตี้เฮาได้ไหว้ได้สาตึงวันก็เพราะต้านองค์นี้แหละ เปิ้นเป๋นนักสู้ ผ่านอุปสรรคนานาต่างๆ ทุกชนิด ทุกชนิดกู้อย่างตี้เปิ้นได้ประจบมาต้านตังหลาย ตั้งแต่จะออกเตียวออกจากวังไปแล้ว ไปเถิงป่าหิมพานต์ก็ดี ไปเถิงป่าอิสิปตน มันไปเจอทุกสิ่งทุกอย่าง หมู่เฮานี่ก็เป๋นนักสู้เหมือนกั๋น คือความอดทนน่ะ อยู่กับครอบครัว อยู่กับบ้านกับจองน่ะ ถ้ามีความอดทนน่ะ มันก็เปรียบเป๋นนักสู้ชนิดนึ่ง นักสู้ชีวิตนี่ เพลงมันตึงมี เพลงมันตึงลอ เพลงมันตึงมีลอ แต่อาตมาภาพฮ้องบ่จ้างบ่ดาย นักสู้น่ะ ความอดทนเป๋นของนักสู้ ความอดทนอดกลั้น มีสัพพะสัพพัญ ศรัทธาญาติโยม หมู่เฮาต้านตังหลาย เรียกว่าความอดทนนี่เป๋นของนักสู้ นักสู้ก็มีหลายชนิด นักมวยก็เป๋นนักสู้ กีฬาวิ่ง นักฟุตบอลนี่ก็ ถ้าเฮาอะมีความอดทน เฮาคงจะบ่ได้เป๋นนักสู้ตี้ยืนยงคงกระพันได้ เนี่ย เยี่ยมพ่อเขาทรายฮะ เปิ้นตี๋ เปิ้นอันก็ต่อยมวย เปิ้นก็ ตี้เปิ้นตี๋มวย ศรัทธาญาติโยม นี่ก็เป๋นนักสู้ นักกีฬา ถ้าเปิ้นมีความอดทน เปิ้นคงจะบ่ดังขนาดนั้น อันนี้แหละศรัทธาญาติโยม ตี้เฮาเป๋นนักสู้ บ่าเดี่ยวนี้ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้าหั้นแหละ คือเป๋นนักสู้ตี้หื้อเฮาได้อยู่ภายในพระศาสนามาเถิงปัจจุบันนี้ ความฮู้เป๋นของนักบวช แน่ ความฮู้เนี่ยเป๋นของนักบวช นักบวชก็คือใผ ก็ศรัทธาญาติโยม ตั้งแต่อาตมาภาพนี้เป๋นต้นไป ก็คือเป๋นนักบวช นักบวชนั้นเปิ้นว่าเป๋น ความฮู้เป๋นของนักบวช ก็อย่างในพระพุทธศาสนาของเฮาก็นี้มีเนาะ พระเสขะและพระอเสขะ พระเสขะ พระต้องศึกษา อย่างเปิ้นนึ่งว่าเนาะ อย่างอาตมาภาพนี้เป๋นพระเสขะนะ ต้องศึกษานะ บ่ใจ้เป๋นพระตี้บ่ต้องศึกษา จะต้องศึกษา ศึกษากับใผ ศรัทธาญาติโยม ก็ศึกษากับครูบาอาจ๋ารย์ตี้เปิ้นมีความฮู้ อาตมาภาพก็พยายามจะไปศึกษา แล้วก็นำมาอู้มาจ๋า มาเล่าหื้อศรัทธาญาติโยม แล้วก็นำมาประพฤติปฏิบัติ เป๋นต้น เนี่ยว่าความฮู้เป๋นของนักบวช อันนี้คุณสมบัติของใผของมัน ความอดทนเนี่ยเป๋นคุณสมบัติของนักสู้ ความฮู้เนี่ยเป๋นคุณสมบัติของนักบวช นักบวชก็มีหลายนะ ฤๅษีก็แม่น แม่ชีก็แม่น อาตมาภาพก็ใจ้ แน่ แต่ต้องศึกษาหาความฮู้ ความฮู้เนี่ยมันบ่มีตี้สิ้นสุด ศรัทธาญาติโยม ยิ่งถ้าเฮามีความฮู้นะ เฮาจะคงจะบ่ต้องโดนหลอกนะ บ่จะโดนหลอกละ ศรัทธาญาติโยม ถ้าเฮาบ่มีความฮู้ เฮาบ่ตาเฒ่าทันคนเนี่ย โอ้ ศรัทธาญาติโยม มันจะโดนเปิ้นจุ โดนเปิ้นหลอกเป๋นต้น ความฉลาดนั้นเป๋นของนักคิดนะ ต้านตังหลาย นักคิด นักคิด นักพัฒนาเนี่ย ความฉลาด เปิ้นมีความฮู้เหรอ เป๋นคนตี้ฉลาด เป๋นนักคิด ต้านตังหลายคงจะหันตี้ตึงวันตึงวันเนี่ย ถ้าคิดนักก็อิดเหมือนกั๋นเน่อ ศรัทธาญาติโยม คิดไปตังหน้าติ๊กๆ อี้น่ะ คิดออกมาติ๊กๆ หมู่เฮาต้านตังหลายโตยบ่ตันก็อิดเหมือนกั๋นนะ ความฉลาดเนี่ยเป๋นของนักคิด ความเป๋นระเบียบเรียบร้อยนี่เป๋นของคนดี ต้านตังหลาย คนดีจะต้องเป๋นคน คนดีจะต้องมีความเป๋นระเบียบเรียบร้อย ผ่อเอาใผ ศรัทธาญาติโยม อี่ป้ออี่แม่ก็ผ่อเอาองค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานี่กะ เปิ้นเรียบร้อยเหรอ เปิ้นตั้งกฎกะตั้งกติกาไว้แล้ว ต่อผ่อครูบาอาจ๋ารย์หั้น ศรัทธาญาติโยม เปิ้นเรียบร้อย เตียวกั๋นเรียบร้อย ครูบาอาจ๋ารย์ ตังภายในและภายนอก อันนี้ว่าความอดทนเป๋นสมบัติของนักสู้ ความฮู้เป๋นสมบัติของนักบวช ความฉลาดเป๋นของสมบัติของนักคิด ความเป๋นระเบียบเรียบร้อยเป๋นของคนดีเนี่ย ใผตี้เป๋นระเบียบเรียบร้อย ตึงบ้านตึงจองตึงสถานตี้อยู่เนี่ย นะ ศรัทธาญาติโยม อี่ป้ออี่แม่ของเฮา อันนี้อาตมาว่าคุณสมบัติของคนตี้มาอู้มาจ๋าหื้อต้านตังหลาย ต้านตังหลาย เมื่อเฮาเกิดมาเป๋นคนแล้ว เฮาจะเยียะใด บางครั้งจีวิตของคนเฮาเนี่ย ศรัทธาญาติโยม มันอาจจะจ๋น อาจจะ มันบ่เต้าเดียวกั๋น ศรัทธาญาติโยม มันบ่เต้าเดียวกั๋นนะ ศรัทธาญาติโยม มันก็แล้วแต่ตี้เฮาได้ทำไว้ ศรัทธาญาติโยม แล้วแต่เฮาจะต้องทำไว้ ตี้ถ้าเฮาหมั่นสร้างหมั่นทำ ความสำเร็จก็จะเกิดขึ้นกับเฮา ความสำเร็จนี่ก็จะเกิดขึ้นกับหมู่เฮาต้านตังหลาย อย่างหมู่เฮาต้านตังหลายเกิดมาแล้ว ความปรารถนามันจะเหมือนกั๋นเหรอ ศรัทธาญาติโยม ความปรารถนาของคนเฮามันจะเหมือนกั๋นเหรอ บางคนปรารถนาอยากจะเป๋นคนรวย บางคนปรารถนาอยากเป๋นคนงามน่ะ บางคนจะปรารถนาอยากมีความสุขเนี่ย มันต้องมีความสุขเกิดขึ้น เนี่ย คนเฮาความปรารถนามันก็บ่ใจ้เหมือนกั๋นนะ อี่ป้ออี่แม่ แต่เฮามีความปรารถนาเนี่ย ต่างกั๋นต่างวาระ แต่เฮาก็ต้องทำ อย่างตี้อาตมาภาพว่า ความอดทนเนี่ยเป๋นของนักสู้ นักสู้เนี่ย ก็ถ้าเฮาบ่มีความอดทน เฮาก็จะบ่สำเร็จในหน้าตี้ตี้เฮาทำไว้ เนี่ย เพราะฉะนั้นมันก็มาคล้องจองว่าความปรารถนาของคนเฮาเนี่ย เกิดมาได้บ่เหมือนกั๋น บางคนก็ปรารถนาอยากร่ำอยากรวย บางคนก็ปรารถนาอยากเป๋นคนงาม บางคนก็ปรารถนาอยากมีความสุข มันก็มุ่งไปตรงต๋ามนั้น แต่ในหลักพระพุทธศาสนาของเฮาอะ คนตี้อยากปรารถนาเป๋นคน อยากรวย อยากร่ำอยากรวยนะ เฮาจะเยียะใด แต่เปิ้นก็บอกว่าเฮาก็ต้องหื้อตาน หมั่นกิ๋น หมั่นตาน หมั่นสร้างบุญสร้างกุศล เนี่ย ต้านตังหลาย ก๋านหื้อตานเนี่ย มันเป๋นสิ่งตี้ดี เมื่อเฮาหื้อแล้วมันก็จะเป๋นประโยชน์กับผู้ตี้ฮับไป อาตมาเตื้อกระทำไป อย่างวันนั้นก็ไปศพ ศรัทธาญาติโยม โอ้ มันเกิดปีตินะ ตี้เฮาจะทำเนี่ย ศรัทธาญาติโยม เฮานั่งสวดมนต์ก็เกิดปีติ แต่ถ้าบ่เกิดปีติ เฮาตึงบ่ทำ ศรัทธาญาติโยม ทุกอย่างตี้เฮาทำไปแล้ว มันจะเป๋นผลตี้ตวยเฮามา แต่จะจ๊าจะเวย แล้วแต่ต้นทุนบุญกุศลตี้เฮาทำแล้ว มันจะหนุนเฮาขึ้นมา เหมือนน้ำตี้มันหนุนเฮาขึ้น ศรัทธาญาติโยม น้ำตี้มันส่งเฮาขึ้น แล้วมันก็จะเป๋นผล จะเป๋นผลว่าเฮาจะทำดีก็ต๋าม จะทำบ่ดีก็ต๋าม มันก็จะเป๋นผลตวยต๋ามมาในบั้นปลายจีวิตเฮา อย่างอาตมาภาพอยู่ตะวาเนี่ย ศรัทธาญาติโยม โอ้ ก็ปะหน้าจะได้ยิน ผู้นั้นอู้จะอั้น ผู้นี้อู้จะอี้ บางคนก็ไปฮับจ้างอะหยัง ไปเปิดบัญชี อย่างอาตมาภาพหันข่าวในมือถือ หันข่าวในทีวี เปิ้นหื้อเดือนหลายปันเนี่ย สุดท้ายมาก็โดนเนี่ย เพราะฉะนั้นว่าทุกอย่างเนี่ย ปรารถนามันเหมือนกั๋น ศรัทธาญาติโยม แต่บางครั้งเฮาเยียะตี้มันบ่ถูกกับความจะดีก็ต๋าม บ่ดีก็ต๋าม มันก็จะมีผลตวยเฮามา เหมือนกับศรัทธาญาติโยม หมู่เฮาต้านตังหลายได้ประกอบทำพิธี ประกอบพิธีเกี่ยวกับในชีวิตประจ๋ำวัน ก๋านสร้างรากสร้างฐานก็ดี ปลูกลำไย ปลูกพืชผลอะไร ถ้าเฮาสนใจ๋ ถ้าเฮาทะนุบำรุง มันก็จะดีจะงามขึ้น เนี่ย คนเฮาถ้าอยากจะร่ำรวยนั้นก็หื้อตานเนาะ ศรัทธาญาติโยม แต่จะบ่ใจ้หื้อตานเตื้อเดียวรวยก็บ่ใจ้นะ มันจะหนุนส่งเฮา ศรัทธาญาติโยมตังหลาย ปรารถนาจะงามก็ต้องมีศีล ศีลก็คือตี้เฮาฮับกั๋นน่ะ ศรัทธาญาติโยม ไปบ้านศพเฮาก็ฮับ ไปงานเฮาก็ฮับ ถ้ามีงานปึ๊กก็จะฮับ ศีลเนี่ยเป๋นของตี้งาม งามตึงก๋ายและงามตึงใจ๋ ศรัทธาญาติโยม คนใดถ้ามีศีลแล้วเนี่ย จะเป๋นคนงาม งามตึงจิตตึงใจ๋ หื้อจิตใจ๋เฮางาม หื้อจื้อเสียงเฮาเนี่ยหอมเหมือนศีล ศรัทธา ปรารถนาอยากมีความสุขก็ต้องหมั่นภาวนา เนี่ย ตี้ตุ๊เจ้าว่า โอ้ นั่งสงบจิตสงบใจ๋เน่อ ก๋านตี้เฮาจะหื้อชีวิตเฮาก็ต้องมุ่งตรงไปตางอี้ ถ้ามุ่งตรงเนี่ย เฮาอยากรวย เฮาไปนั่งภาวนา มันก็บ่ได้ ศรัทธาญาติโยม ถ้าเฮาอยากจะงาม เฮามุ่งตรงไปนั่งภาวนา มันก็บ่สวยเหมาะเนี่ย เพราะฉะนั้นความปรารถนาอยากร่ำอยากรวยก็ต้องหื้อตาน อยากหื้อเป๋นคนงามก็ต้องมีศีล อยากมีความสุขก็หื้อหมั่นภาวนา อันเนี้ย มันไปตี้เฮา ขอเฮาเดินถูกตาง ถ้าเฮาเดินบ่ถูกตางเนี่ย ศรัทธาญาติโยม มันก็จะตกล่องไป เพราะฉะนั้นศรัทธาญาติโยม อาตมาภาพตะวาก็โดนแล้ว ไอ้ในมือถือ อาตมาภาพจ๋ำบ่ได้ละ โอ้ หันต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม อันเดียวกั๋น ศรัทธาญาติโยม ตี้เปิ้นเขียนลงลายขึ้นสีขาวนะ อันเดียวตึงอาตมาเน่อ ดีกับอาตมาภาพปรากฏลับไป เพราะว่าอาตมาดูภาพแล้วบ่ฮู้จักเนี่ย แต่คัสเตอร์ก็มาโดยหมู่เดียวกั๋นนั่นนะ ศรัทธาญาติโยม ตี้อาตมากดดูนะ แต่ว่าก่อนต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม อลงในขึ้น ในเครือข่ายขึ้นสีขาวฮะ โอ้ อาตมาไปอ่านผ่อ โอ้ อันเดียวกั๋นนั่นน่ะ ตี้มาตะกี้อะ ดีนะ อาตมาภาพปรากฏ ศรัทธาญาติโยม ตี้อาตมาภาพปรากฏก็เพราะหยัง เพราะอาตมาภาพมีสติอยู่ ถ้าอี่ป้ออี่แม่บ่ใจ๊สติปัญญาน่ะ จะโดนหลอกอย่างต้านพระครูอภิวัฒนวิกรม ตี้เปิ้น อันเนี้ยมันก็เป๋นประโยชน์กับตั๋วเฮานะ เนี่ย อันว่าเฮาก้อยศึกษาไปกำน้อย อะหยังก็บ่เต้าตี้เฮาก้อยศึกษาไป แต่อาจจะฮู้จ๊ากว่าคนอื่น แต่ดีตี้เฮายังมีความฮู้อยู่ต้านตังหลาย ดีกว่ามันอยู่อย่างเก่า เนี่ย อาตมาภาพ โอ้ ติดต๋าม โอ้ ต้านพระครูบอกก่อนหน้าอาตมาภาพมันเป๋นคนเนี้ย กำอู้อย่างเดียวกั๋น ศรัทธาญาติโยม เหมือนเดียวกั๋นเน่อ อาตมาภาพมันมาโดยอันเนี้ย มาโดยเครือข่ายเนี่ยนี่ อาตมา โอ้ อันนี้ตี้ไหนเนี่ย จ๋ำบ่ได้ว่าเป๋นของใผนะ ศรัทธาญาติโยม แต่อาตมาลบไปแล้ว แต่ไปอ่านตี้ขึ้นสีขาว โอ้ กำอู้อันเดียวกั๋นเนี่ยละ ใจ๊อาตมาภาพโกรธ โกรธเข้าไป อาตมาภาพตึงโกรธละ เกือบโกรธอะ แต่บ่โกรธ ศรัทธาญาติโยม นอนสักกำ เออ ได้ยินว่าหัน ต้านพระครูอภิวัฒนวิกรมเอาออกหั้น ติ๊ง อาตมา โอ้ อันนี้มาอันเดียวกั๋นเลย เออ แป๋ว่าต้านพระครู ต้าน ผอ. เฮาก็โดนเลย อาตมาภาพก็โดนตะวานี่ เนี้ย ศรัทธาญาติโยมเนาะ เปิ้นนึ่งว่าคนเฮาเนี่ยต้องหาตางออก ตางชีวิตเฮาก็คงจะมีความสุข เฮานั้นก็จะต้องหาตางออกของชีวิตเฮานั้นก็จะมีความสุข อันนั้นอาตมาภาพก็จะได้อู้เถิงกุญแจสามดอกตางออกของชีวิตของคนเฮา ดอกตี้นึ่งก็คือยอมฮับ ดอกตี้สองก็คือแก้ไข ดอกตี้สามก็คือป่อยวาง นะต้านญาติโยมหมู่เฮาต้านตังหลาย ดอกตี้นึ่งก็คือยอมฮับ ยอมฮับเรื่องราวมันเป๋นปกติ อย่างบรรดาศรัทธาจะหันตึงวันตึงวันเนี่ย ต้านตังหลาย บางคนคนเฒ่าบ่เป๋นสุขนะ ตี้บ่ยอมฮับอะ เป๋นตุ๊กข์นะ ศรัทธาญาติโยม บางสิ่งบางอย่างเฮาก็ต้องยอมฮับ ตี้สิ่งตี้มันเกิดขึ้น บางครั้งว่า โอ้ เศรษฐกิจบ่ดีเนี่ย บ่ใค่ไปทำบุญสุนตาน เฮาก็ไปต๋าม อันนี้มัน เฮาต้องยอมฮับสถานก๋ารณ์ ดอกตี้สองก็ต้องแก้ไข แก้ไขใผ แก้ไขตั๋วเก่าเนี่ย ศรัทธาญาติโยม เฮาเกยสะโละสะละกั๋น จ่ายไปมันสิ้นเปลือง จ่ายเงินไปเลย เฮาฮู้ว่าเศรษฐกิจบ่ดี เฮาก็ปิดตางออกของเฮาหื้อได้ ปิดฮูหัวเฮาหื้อได้ เฮาต้องแก้ไข แก้ไขตี้ตั๋วเฮานี่แหละ ศรัทธาญาติโยม แล้วสุดท้ายเฮาก็ต้องป่อยวางเป๋นเรื่องธรรมดา สิ่งตี้มันเกิดขึ้นทุกวี่ทุกวัน แล้วเฮาก็จะมีความสุขนะ ศรัทธาญาติโยม นี่อาตมาภาพได้อู้ได้จ๋ากับอี่ป้ออี่แม่ ศรัทธาญาติโยม วันนี้อาตมาภาพตี 5 นี่จะเตสน์ธรรมเน่อ ธรรมวันนี้ ศรัทธาญาติโยม ทีแรกว่าจะทำเรื่องมา โอ้ ก็สรุปบ่ตัน ศรัทธา วันนี้เลยเอาธรรมตี้เป๋นมงคล บ้านเมืองมันยุ่งยาก มันยุ่งเหยิงกั๋นล้ำไป อาตมาภาพก็จะเอาธรรมสะเดาะเคราะห์ สะเดาะเคราะห์อุบาทว์ ทุกข์โศกโรคภัย สืบจะต๋าคน จะต๋าบ้าน จะต๋าเมือง จะต๋าวัดวาอาราม ตี้อยู่ตี้กิ๋น เปิดร้านใหม่ ซื้อรถใหม่ ธรรมนี่นะ ตี้อาตมาภาพได้ไผ วันนี้เป๋นธรรมมงคลแต๊ๆ นะ ศรัทธาญาติโยม ถ้าตี 5 แล้วก็จะเตสน์เนาะ ช่วงนี้ก็ใผตี้จะโทรมาก็โทรมาอู้จ๋า ขอบคุณเน่อตี้ไลน์มาเน่อ ศรัทธาญาติโยม อาตมาภาพได้เปิดเนาะ ใผจะโทรอู้จ๋าก็โทรมาได้เลย เปิดโอกาสหื้อโทร 082 885 7225 082 885 7225 ศรัทธาญาติโยม ห้ามโทรเข้าตี้เบอร์ถือตี้ศรัทธาป้ออุ๊ยแม่อุ๊ยขอเอาเบอร์ส่วนตั๋วไป ห้ามโทรเบอร์นั้นเน่อ เข้าใจ๋ต๋ามนี้ โทรเบอร์นี้เน่อ อย่างเปิ้นโทรมาเด็ด 082 885 7225 เนี่ย โทรเบอร์นี้ ขอบคุณเน่อ 740 เก่งมาก เจริญปอน เออ ใช่ หลวงพ่อกิต หลวงพ่อกิต ว่าจะได้ เนี่ยเบอร์วิทยุเน่อ ขอบคุณ อนุโมทนาสาธุนะ เออ ของวิทยุของใจ๊ส่วนตั๋วนี่เหมือนกั๋น ใช่ โอ้ อนุโมทนาสาธุ โอ้ เป๋นผู้ดูอีกนี่ บุญรักษาเน่อ เจริญปอน เออ เจริญปอนว่ะ ขอบคุณนะ อนุโมทนาสาธุ หลวงพ่อกิต เจริญปอน แม่เพญ แม่เพญคนสู้ชีวิต อนุโมทนาสาธุเน่อแม่เพญเน่อ เออ ขอบคุณ เอ้า นี่จะสายต่อไป เจริญปอน แม่สีทอน เจ้า ฟังแต่เจ๊าแล้วนะเจ้า และฟังธรรมเบิ่งมงคลเน่อ แม่สีทอนชัยปราการ เจ้า แม่เสาหลักหายไปไหน เออ แม่เสาหลักหายไปไหน วันนี้บ่โทร เปิ้นบ่โทรแต๊ ลักฟังก้าเนี่ย เจริญปอนนะแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า เจ้า แม่หยัง เจ้า แม่หยังก่อ แม่ศรีวิไล แม่ศรีวิไลดอยสะเก็ด เจ้า บ้านป่าลานเจ้า อนุโมทนาแม่เน่อ เจ้า แม่ได้สวดมนต์นั่งเจ้า เออ นะ บุญรักษาเน่อแม่เน่อ เจ้า สาธุเจ้า บุญรักษา เอ้ย กะเจริญปอน แม่ศรีวิไล เจริญปอน สายต่อมา สาธุพระคุณ เลยมาฟังเจ้า โอ้ แม่บัวฟัดเมืองฝาง เจ้า ไหว้สาเจ้า ขอบ ฟังเจ้านะเจ้า แม่บัวฟัดเมืองฝาง แม่ขอบคุณแม่เน่อตี้หื้อหอมวัดหนองเหียงนะแม่เน่อ บ่ฮู้จักกั๋นเลยนะแม่เนาะ เออ ไปแน่นอนเน่อ ถ้าบ่เมื่อยบ่ไข้เน่อ เจ้า เออ บุญรักษาแม่บัวผัดเน่อ แม่บัวผัดก็ยกมือขึ้นอันนี้เน่อ ข้าแม่บัวผัดอี้เน่อ เจริญปอน สายต่อไป เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่น้อมเจ้า แม่น้อมต้าจ๊าง เจ้า ฝนตกก่อ บ่ตกแม่ ฮ้อน พุทโธ โอ้ ต้าจ๊างตกขนาด เออ มันมา เป่ามาตางนี้เสียหน่อยเน่อ เอ๊ะ เป่าไปบ่ได้เอ้ย เออ บุญรักษาแม่น้อมต้าจ๊างเน่อ เจ้า ได้ฟังต๋ามต่อ สายต่อไป เจริญปอน แม่พร แม่พรสันกำแพง สันกำแพงว่าจะได้ เออ นอนอยู่เนาะ ฟังชัดเจนเนาะ บุญรักษา เออ ยินดีเน่อ เจริญปอน อ้าว แม่พร เจริญปอน อันนี้ เออ ได้ อันนี้แม่ คุ้นๆ เนี่ย แม่ก่อน เออ แม่เหลียว แม่เหลียว เออ แม่เหลียว แม่เหลียว หายไปเมินน่ะ แม่เหลียว เออ แม่เหลียว แม่เหลียว เออ ยินดีเน่อ บุญรักษา สายต่อไป แม่เหลียวจอมตอง เจริญปอน เจ้า กราบไหว้สาเจ้า แม่ ฟังอยู่เจ้า แม่หยัง แม่แดง นั่นแหละเจ้า แม่แดง เจ้า เออ ฟังม่วนเนาะ เจ้า ยินดีเจ้า ยินดีเน่อแม่เน่อ เจ้า สายต่อไป เจริญปอน แม่แดงโสภารามหัวฝาย เจริญปอน ฟัง ไหว้สาเจ้า แม่ศรีพันธ์ ปากแก้ว ป่าไม้แดง ดอยสะเก็ด เจียงใหม่เจ้า เออ อี้ก็ชัดเจน แม่ศรีพันธ์ ดอยสะเก็ด เจ้า อัน ว่า ตกก่ออาจ๋ารย์ บ่ตกเน่อแม่ศรีพันธ์ ปุ้นเนาะ เอา อันนี้ฝนตกยังกับฟ้ารั่วต๋อนตี 2 นี่ มันตึกมันหันฟ้าแมบตังใต้น่ะ ตังใต้วัดนี่น่ะ ถ้าจะเถิงสักวันละ ตี 2 เนี่ยตกลงมา แม่ก็ว่า เออ ฝนเนาะ ฝนนี่เนาะ อยู่แต่ว่าวันค่ำก็บ่ตก มันตกอะหยังต๋อนเจ๊านี้ พรุ่งนี้จะต้องไปหาหมอ เออ ได้ไปโรงพยาบาลไหน เนาะ ก็ได้ บ่เป๋นหยัง ได้มันจะหยุดละเน่อแม่เน่อ เจ้า บุญรักษา สบายดีเนาะเจ้า สบายดีเน่อแม่เน่อ เจ้า หื้อกำลังใจ๋เน่อเจ้า ขอบคุณ อนุโมทนาสาธุ ไหว้สาเจ้า เจริญปอน แม่ศรีพันธ์ ดอยสะเก็ด เจริญปอน เจริญปอน เอามา เจริญปอน เจริญปอน ได้ยินแล้วนะ เจริญปอน ครับ ไหว้สาท่าน โอ้ มาออกจากป้อบุญตาน ฟังแต่เจ๊าแล้วท่านเนาะ เออ วันนี้เปิ้นออก เออ เทศน์วันนี้ ว่าได้ยินจัดมื้อนั้นเนาะ หน้ากากมัน เตื้อมันก็บ่ปกติอะ เออ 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 อันนี้ ถ้ามีเวลาก็ขอให้ออกอย่างนี้นะท่านเนาะ เออ ฮักษาไว้เนาะ มันหม่นมันหมอง แล้วมันหมอง บ่ใช่ยินไปออก เออ ยินดีนะแม่ ป้อเน่อ ครับ ไหว้สานะท่านเน่อ ป้อบุญตาน เจดีย์สามยอด สายต่อไป ศรัทธาญาติโยมตี 5 แล้วนะ เอ้า ใผจะโทรก็โทร เอ้า เปิดโอกาส เอ้า เปิดโอกาสแล้วก็จะ ถ้าโทรต๋อนเจ๊านี่ ต๋อนสายก็บ่ต้องโทรเลยเน่อ 0828857225 0828857225 อันนี้เบอร์ตี้อู้กั๋นในเวลานี้ ศรัทธาญาติโยม วันนี้เขาถ้าเขาบ่โทรเข้าเครื่องใหญ่ ขอจะไปโทรแต๊เน่อ 0828857225 ก็อนุโมทนาขอบคุณหลวงพ่อกิจ ปางโมกข์ เจียงดาว ศรัทธาญาติโยม โอ้ อาตมาภาพไปตานเมื่อวันซืนนี่ หลวงพ่อกิจก็หื้อศีลหื้อปอน เปิ้นเป๋นคนตางภาคก๋างปู้นนะ ศรัทธาญาติโยม เปิ้นเป๋นคนตางภาคก๋างปู้น เอ้า 0103 เอ้า มา เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่เรือน แม่เรือน เจ้า แม่เรือนลำ ชัดเจนดีเน่อ ขอบคุณแม่เน่อ ฝนตกก่อ เจ้า เจ้า แม่หื้อกำลังใจ๋พระครูเน่อ ขอบคุณ อนุโมทนาสาธุ เจ้า สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า เจ้า อันนี้แม่นิด แม่นก่อ เจ้า แม่นิดโป่งหนองเนาะ เออ นะ จ๋ำได้ แม่นิดโป่งหนอง ลูกเจ้าได้ เจ้า ยินดีแม่นิดเน่อ เจ้า เป๋นกำลังใจ๋ เจ้า ขอบคุณนักๆ นะแม่นิดเน่อ เจ้า ฟังตลอดเลยเจ้า บุญรักษา อายุ วัณโณ สุขัง พลัง แม่นิดเน่อ บุญรักษา อ้าว ศรัทธาญาติโยมก็ได้ตี 5 5 นาทีแล้วเน่อ เอ้า ถ้าใผบ่โทรอาตมาข้าจะปิดแล้วเน่อ ขอบคุณอนุโมทนา อนุโมทนากับหลวงพ่อกิจ ฝางม่วงเจียงดาว แม่เพนต้าจ๊าง แม่ศรีธรชัยประการ แม่ศรีวิไลโดยสะเก็ด แม่บัวพัด บุญหลั่นฝาง แม่น้อมต้าจ๊าง ศรัทธาญาติโยม อ้อ เจริญปอน ไหว้สาเจ้าพระครู แม่หยัง แม่เบญจมาศ บ้านเบญจมาศเจ้า เออ แม่เบญจมาศ อันนี้ก่ำลังโทรมานี่ก้า แม่เบญจมาศ อาตมาได้ยินดี เจ้า ก่ำลังโทรมาเจ้า ฟังตลอด แต่โทรบ่ตัน แม่เจ็ดยอดก่ะแม่ หน้าวัดหั้นเนาะ เจ้า แม่นละ เออ แม่ฟังของวัดฝายหินเนาะ เจ้า โอ้ แม่เบญจมาศ เยียะก๋านหยังแม่ บ่ได้ทำหยังเจ้า เออ อายุ พอดีลูกไอบ่ค่อยสบาย ได้ฟังธรรมะ เออ ก็ได้ฟังธรรมเนี่ย ต่อชะตานะแม่ นี่นะ ฟังสืบชะตาตั๋วเก่า ธรรมพวกนี้นะเน่อ แล้วจะหายแล้วนะเน่อ หายปวดหายไข้เน่อ ยินดีนะแม่เบญจมาศเน่อ เจ้า ไหว้สาเจ้า เจริญพร อั้น ตั๋วเมืองก็มาเอา แม่ศรีธรชัยประการ แม่น้อมต้าจ๊างเนี่ย แม่บัวพัดบุญหลั่น แม่พรสันกำแปง แม่เหลียวจอมตองเน่อ แม่แดงหัวฝาย แม่ศรีพันธ์ดอยสะเก็ด ป้อบุญตัน เจดีย์สามยอด แม่เดือนลำปาง แม่นิดโป่งหนอง แม่เบญจมาศ เบญจมาศ วัด หน้าวัดเจ็ดยอด ศรัทธาญาติโยม เอา แม่เบญจมาศโทรมาครั้งแรกก็อนุโมทนาเน่อแม่ ฟังอาตมาภาพเน่อวันติ๊ดนะแม่ เป๋นธรรมเนี่ย ติ๊ดหน้าถ้าจะไปทำเรื่อง วันนี้เอาธรรมเป๋นมงคลมาเตสน์เสียก่อน เอาละ ศรัทธาญาติโยม เออ จะโทรมาหั้น แต่ถ้าจะได้ปิดรายการ เจริญปอน เจ้า แม่หยัง แม่บัวแดงเจ้า เออ แม่บัวเขียว อ้าว เจ้า ฝนตกกะ ฝนตกคืนนี้บ่ได้ ฝนตกคืนนี้บ่ได้ ดอยไหน ดอยไหน ดอยส้มป่อย ดอยส้มป่อย โอเคเน่อ โอเคเจ้า โอ้ เสียงมีบนดอยปะเนี่ย แม่ส้ม ยินดี เจริญปอน แม่บัวเขียว ส้มป่อย โอ้ เสียงมีบนดอยแจ้วแจ้ว เออ เอาละเน่อ เตสน์ธรรมเน่อ บ่ต้องโทรแล้วเน่อ ฮู้กำอ่ะเนาะ แม่บัวเขียวโทรจบไปละ ต่อไปอาตมาภาพก็จะเตสน์ธรรมเป๋นมงคล แล้วก็โทรท้ายรายการเน่อ เดี๋ยวก็โทรท้ายรายการเน่อ ตี 5 10 นาที เอ้ย จะ 10 นาทีแล้ว ศรัทธาญาติโยม เอาอาตมาภาพบ่หื้อโทรแล้ว บ่ต้องโทรแล้วเน่อ บ่ต้องโทรแล้วเน่อ ปอออกไปออกคณะศรัทธาญาติโยม ต่อไปนี่ก็จะฟังน้ำฟังธรรม จื้อว่า ไจยะตังเจ็ด เปื้อเตสน์ไล่อุบาทว์สะเดาะเคราะห์ โรคภัยไข้เจ็บ สืบจะต๋าคน สืบจะต๋าบ้าน จะต๋าเมือง จะต๋าวัดวาอาราม ตี้อยู่ตี้กิ๋น คือซื้อรถใหม่ อะหยัง คืออยู่มีความสุขหมด ฟังธรรมนี่นะ ต้านตังหลาย ตั้งใจ๋ ณ บัดนี้เน่อ เอา ธรรมก็ยาวพอสมควร ก็คงจะจับเวลาแหละ ศรัทธาญาติโยม แล้วก็เปิดสายหื้อป้อแม่ ท้ายรายการหื้อหน้อยนึ่ง เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปูเรนตวา สะมะติง สะ ปะระมี ปิตวา สัพพะกิเลสา สัมปะปะมา พุทธิง อนุตตะรัง สักกะตัง สะนิสะโก อะติตะมาติ โลกัตนาโถ ภะคะวะติ สัตตะโม กะติกะวัตตา อะติโส ภะคะวะ อะระหัง วิสสะกะโร ปัตตะเวทะโม อิติปิโส อะระหัง วะตา อะระหัง สะระณัง คัจฉามิ อะระหันตา สิทธัตถา สัมมาสัมพุทโธ พุทโธ สะติมะโต ธัมโม สะติมะโต สังโฆ ติมะโต พุทธานุสติ ธัมมานุสติ สังฆานุสติ สัพพะทุกขาวินาสสันตุ สัพพะพยา สัพพะวินาสสันตุ สัพพะโรคาวินาสสันตุ สัพพะอุปัทวาวินาสสันตุ สัพเพอันตรายาวินาสสันตุ สัพเพศัตรูวินาสสันตุ ภะคะวา อันว่าพระพุทธเจ้าวิชาจรณะสัมปันโน ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ได้สั่งถวายสวดเป๋นคาถาอันนี้ ปางเมื่อสั่งสมภารบารมีแต่ก่อนบ่เหิน เปื้อหื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่สัตว์โลกตังหลาย อันว่าบุคคลศรัทธาผู้ใดตังหลายได้ยินได้ฟัง ได้สวดสาธยาย ได้น้อมสักการะปู๋จาก็ดี เอาเป๋นตี้จั้งตี้เปิ้งก็ดี ศรัทธาบุคคลาผู้นั้นก็จักจ๋ำเริญได้ด้วยสุขสามประก๋าน ศรัทธาผู้นั้นก็จะปราศจากทุกข์โรคภัยไข้เจ็บ อุปัทวะกังวลอันตรายตังหลาย ได้สมฤทธิมั่งมี มีเงินมีทอง และมีอายุมั่นยืนยาว ศรัทธาผู้นั้นมีแต่ความสุข บ่มีตุ๊กข์สักอัน ก็มีแต่ดังวิจารณาไป ไปตานี้เต๊อะ มุนินโท อันว่าพระพุทธเจ้าต๋นประเสริฐกว่าโลกตังสาม พระหูสะอาดสัจจะมิตรมิตรว่า อันว่าปรับแปะยังพญาธิราชและเสนามันตังหลาย จยมังคละดี อันว่าจยมังคลาภวันตุ จงมีแก่ต้านผู้ฟังจุคนคน มุนินโท อันว่าพระพุทธเจ้าต๋นประเสริฐ จินาปรับแปะยังปานาสาวกยักษ์ อันเป๋นเสนาบดีแห่งพระเทวเวสสุวรรณมาเลเตเล อันว่าพญามันตังหลาย จยมังคลา อันว่าจยมงคลนะ มังคละตังหลายเหล่านี้ ภวันตุ จุ่งมีแก่ต้านผู้ฟังธรรมของอาตมา พระครูวรธรรมนาถจุคนคน มุนินโท อันว่าพระพุทธเจ้าต๋นปรับแปะยังอาลาคิดเล็งกัสสะวะตัง เปิ้นจักหาย อันว่าเตวทัตป่อยมากระตำหายพระพุทธเจ้า พระสังฆเจ้าตังหลาย จยมังคลาภวันตุ จุ่งมีแก่ต้านตังหลาย มุนินโท อันว่าพระพุทธเจ้าปรับแปะยังองคุลิมาวันตา ยังองคุลิมานใจ๋ลาย อันได้กระตำไอ้มาตาแห่งต๋น อุทิศกะจายา มังคละมงคล ภวันตุ จุ่งมีแก่ต้านตังหลาย มุนิโต อันว่าพระพุทธเจ้าปะแปะยังอุทวา จะนัง ยังถ้อยกำหยาบจ๊า จิตนะแห่งปังกิญจามานาวิกากตั๋ว อันว่าได้ตัดเอาไม้กอมดังเป๋นคนแม่บ้านใส่ฮ้ายพระพุทธเจ้า พญาอินตาเจ้าฟ้าเนรมิตเป๋นหนูลงมาจ้วย จยมงคลอันเป๋นจยมังคละอันเนิ จุ่งมีแก่ต้านตังหลาย มุนิโต อันว่าพระพุทธเจ้าจิตนาปะแปะยังมหาจะสนัง อันหมู่คนนั้นมากนักนา ติอันนาพุทธัง อันมืดมัวสัจจาวิหายะมาตา มติสัจจา อันว่าอันเสียสัจจะ อันกำทิฏฐิขันธ์อาเปิ้นอนัตตา อันตา หื้อคนนาต๋นได้ฮู้แจ้ง อันปานี้เกิดปัญญาได้สดายังทิฏฐิจยมงคลจง หื้อแก่หมู่ต้านตังหลาย มุนิโต อันว่าพระพุทธเจ้าปะแปะยังดันโตปะนันตานาคะตาจาพุทธตัง อันว่าติดตาอันปัญญาปัญญาบ่ได้เนรมิตกาย ไปบดบังพระอาทิตย์เป๋นกรรมะวันกลางอุ่นตั้งพระพุทธเจ้าเสด็จสู่ตาวติงสาจยมังคลา ว่าจยมังคลาตังหลาย ภวันตุจง ต้านตังหลาย มุนิโต พระพุทธเจ้าจิตนาปะแปะแล้วยังปะตามปะตามหาพรหมตุดันตุกะอาทิตย์ อันว่ามิจฉาทิฏฐิปุจจเกตนา อันว่าปัจจพรหมวิสุทธิเป๋นพรหมบริสุทธิ์สุทธิมิตรอันรุ่งเรืองสุทัศน์ตังเสมอดัง ได้ส่องแจ้งเตจะแห่งต๋น อภิตตาตนะวิตา ด้วยวิธีมนต์และยาอันตกแต่งด้วยปัญญาจยมังคลา เป๋นอันจยมังคละตังหลาย ภวันตุจง กั๋นตังหลาย โย ปุคคโล อันว่าปุคคละผู้มีปัญญา ปัญญาได้ยินได้ฟัง สมพระพุทธพระองค์ได้สวดทิยาย ได้น้อมไหว้สักการะปู๋จาก็ดี บุคคลผู้นั้นศรัทธาต้านตังหลาย จุผู้จุคนต้านผู้ฟังธรรมพื้นเมืองของพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเอียง ตี้ฟังตางสถานีวิทยุก็ขอหื้อปูนยังเคราะห์เข็ญเว้นโต้ษ หื้อได้สุขกั๋นนาทุกเมื่อ ได้ปราศจากโรคภัยไข้เจ็บอันตราย บ่เต้าแต่นั้น ต้านตังหลายก็จักรุ่งเรือง ไปโดยยศลาภสการ มั่งมีเป๋นดี มีโชคมีลางหลั่งไหลมาตุ้นตัง โดยสมบัติโถมโดยเนินนอง หื้อต้านตังหลายคู่คู่กู้คน จงมีอายุมั่นยืนยาว อยู่กำจูพระพุทธศาสนาไปใจ๋ใจ๋ อธิปไตยาจักได้เถิงโมกขา ได้เถิงสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว ปฏิจจยมังคลาสัมพุทธา พุทธปะอุงสะมันตัง อิติอุตังกะเลตา โดยประก๋านดังกล่าวมานี้ พระพุทโธ อันว่าพระพุทธเจ้าปะแปะยัง หมู่พญามารเจ้าตังหลาย ตี้ต้นกาไม้สะหลีมหาโพธิ์ หื้อจ๋ำเริญโดยความจมจื้นสักการะ อาฆาตตังหลาย หื้อมีสันโตษะนิโย อันว่าปะแปะยังข้าศึกศัตรู จุ่งมีแก่ต้านตังหลายกู้คน พุทโธ อันว่าพระพุทธเจ้ามัชฌิมานั่งท่ามกลาง ท่ามกลางส สติปุตโต อันว่าพระมหาสติปุตตะ ขิเนตัง ปูนใต้ก็ดี โมคคัลลาโน อันว่าพระมหาโมคคัลลานะ อันนั่งอุทิศอุตตราทิศเหนือนั้น อานันโต อันว่ามหาอานันทะปัจฉิมา นั่งอุ่นปันทุกขเต โกฏัญโญ โกฏัญญา ปุปปะโต ปะเป ปุปปา นั่งอุ่นวันออกก็ดี ภวัมปะเต อันว่าพระภวัมปะเต นั่งอุ่นอุตราทิศพายัพก็ดี อุปาติยา อันนั่งพระอุปริเถร หาติปะเต นั่งหุ่นนาอดดาดีก็ดี กัสสโป อันว่าพระมหากัสสปะเถรเจ้า อาโปโยตา นั่งอุ่นอาทิตย์อัคคเน อุโดเจวะ มหาอาโล มหาอาลา ละอุ่นเถรเจ้า นั่งอุ่นอีสานก็ดี พระอริยะเจ้าตังหลายฝูงต้าน เตี้ยงย่อมเป๋นนาพุทธมังคลาจาระ โย ปุคคโต อันว่าปุคคละผู้ใดได้กระน้อมไหว้สักการะปู๋จาซึ่งพระอริยะเจ้าตังหลาย โย ปุคคตา อันว่าสัตตาผู้นั้น ทุกขโต นิโรปัตตโว จักหาตุ๊กข์และอุปัทวะกังวลอันตรายบ่ได้สักเตื้อ ย่อมมีเตจาติดมากนา โหนตุสัพพทา ในกาละบัดนี้ ตุสัพพทา อันว่าความสุขสวัสดีจุ่งมีแก่ต้านผู้ฟังธรรมพื้นเมืองของพระครูวรธรรมนาถ ตังสถานีวิทยุกู้สถานีนั้นแล ตาปัญญาเตระกตาตุปะวัง อันว่าบุญตังหลาย จุ่งมาฮักษาเต๊อะ บุญญาปัตตยันเต สัพพะสิทธิภวันตุเต อันว่าความสุขสวัสดีสมฤทธิและบุญตังหลาย จุ่งมีแก่ต้านตังหลาย นะโมเม ปะโต ปะโต อันว่ากิริยาน้อมไหว้ซึ่งพระพุทธเจ้า อุตตปาปุปปะวันออก นะโมเม เรวะโต อาคเนโย อันว่ากิริยาน้อมไหว้ซึ่งพระเจ้าเรวติอาคเนโย นะโมเม กัสสโป พุทโธ พุทโธ อรดีสิเม กิริยาน้อมไหว้พระเจ้าสิเก อ่อนวันตกก็ดี นะโมเม เมตุตายาเก พยาเก กะน้อมไหว้ซึ่งพระเจ้าเมตไตรอพยาเก นะโมเม สัพพุเต อุตตเร กิริยาน้อมไหว้ซึ่งพระศรีกยมุนีอุ่นเหนือ นะโมเม ทิปังกะโลสิโต อิสาเน กิริยาน้อมไหว้พระทิปังกะอุ่นอิสา นะโมเม พุทธาโกฏัสขะไหว้ซึ่งอาอุกาอุตตะ นะโม กิริยาน้อมไหว้ซึ่งพระเจ้าสะดานังกะโดเบื้องบนอุ่นอากาศ เต พุทธา อันว่าพระพุทธเจ้าตังหลาย ฝูงนั้น อทิตา ติตา สิบตา จิตตา เทวานุสาตัง อาการปู๋จาธรรมสัจจะ เหตุว่าพญาเจ้าตังหลาย โลภาสะปังโลกาสันติ อันว่าปยาธิโลภะไอยะอันตุ๊กข์โต้ษก็หายไปได้หมด เต พุทธา อันว่าพระพุทธเจ้าได้ก๋านตังหลายฝูงนี้ เขมัง ปฏิทานัง ทุกขเวทพยัง ติตะย่อมสมเร็จเต สุขเกษมใจ๋ ระงับดับหาย สัพพะตุ๊กข์โศก สัพพะพยาธิ สัพพะศัตรูข้าศึกตังหลาย วินาสสันตุ หื้อจงหายไปจ๋นหมดจ๋นเสี้ยง ยาติเตนะ สัพมะเนตะเมตา โดยเตจะศีลอันสำรวมอินทรีย์ อันรักษาอนุรักษ์กั๋นตุยังผู้ข้า โลกะเย สุเขนะจะ อันว่าโรคภัยไข้เจ็บ หื้อต้านตังหลายผู้ฟัง หื้ออยู่เย็นเป๋นสุขกั๋นกู้คู่กู้คน ปาละเม นุภาวา อานันทัสสะ เมตตโย ยาสิโต มหาเสนา ปะดัญจิติ สัตตา สาธุ โดยอานาปารมีแห่งพระพุทธเจ้าจักมาไปนานา นาจื้อว่าพระอริยะเมตไตร ด้วยเตจาอันว่าเสนามันตังหลายก็มาป้ายหนีไป ทุสินาน้อยใหญ่ก็กลับหายไปบ่เสียดอก ก็มีแล สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ ด้วยเตจานุแห่งพระพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้าตังหลายจักหาผู้ใดเปรียบเทียบบ่ได้ จุ่งมาเป๋นตี้จั้งตี้เปิ้งแก่ต้านศรัทธาตังหลายจุคน แม้นว่าเกหาบ้านจองก็ดี อันเป๋นตี้อยู่ตี้อาศัย ตี้หลับตี้นอนของปี้น้องคณะศรัทธาก็ดี วัดวาอารามก็ดี อยู่บ่ม่วนกิ๋นบ่หวาน อาจจะเกิดมาเป๋นเคราะห์เวรโต้ษ อยู่บ่วุฒิสวัสดีจ๋ำเริญด้วยก็ดี ด้วยเตจะแห่งคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าก็จักมาระงับกับหายไปโดยเคราะห์เข็ญเวรโต้ษ สัพพะทุกข์โศก สัพพะโรค สัพพะภัย สัพพะอันตรายตังหลายตังมวล หื้อต้านตังหลายกู้คนอยู่วุฒิจ๋ำเริญ กิ๋นตานม่วนอยู่ก้ำจูศาสนาไปใจ๋ใจ๋ จะยะมังคลา อันว่าจยมงคลตังหลายเหล่านี้ ภวันตุ จุ่งมีแก่ต้านผู้ฟังธรรมตังสถานีวิทยุจุคน คนนา ลักขณะเสสุนา ปุณาเตนะ อันว่าเตจะแห่งเตวดาอารักษ์พญานาคก็ดี จะยะจะยัง จุ่งมาจ๋ำเริญวุฒิแก่ต้านตังหลายจุผู้จุคน ปุมมะคานา อันหมู่พญาพรหมตังหลายก็ดี จะยะจะยัง จุ่งบังเกิดความเจริญ แก่ต้านผู้ฟังจุคนคน ปะมะคานา อันว่ามหาพรหมตังหลาย จะยะจะยัง จุ่งจ๋ำเริญนา สุขสวัสดีแก่ต้านผู้ฟังจุคนคน ลาติตาตา จะยะจะยัง จุ่งปะแปะเต๊าขุนต๋นใหญ่น้อยตังหลาย จะยะจะยัง จุ่งปะแปะปัตวีสัตตัง ยังสัตว์ตังหลายอันอยู่เดือดหน้าแผ่นดินนี้เตอ สัตตะอาราอัปตะปัง อันว่าสัตตาศีลแห่งพุทธเจ้า และอรหันตนเจ้าตังหลาย จะยะจะยัง จุ่งมาเป๋นมงคลแก่ต้านตังหลาย และแด่นาอรหันตาพระเจ้าพุทธเจ้าก็ดี จะยะจะยัง มหาหิตัง อันว่ามหาไอศวรรย์ก็ดี พญาอธิเตวะก็ดี จะยะจะยัง มหาพรหมก็ดี จะยะจะยัง จุ่งเป๋นจะยะปราบแก่สัตตา อุบาสกอุบาสิกา ทุกเมื่อ ธนะปะโร อันว่าจั้งธนะปะระก็ดี จุ่งมาปะแปะข้าศึกศัตรูปืนจุมปูตีบตังมวล จุ่งมีแก่อุปาสกาอุปาสิกา ต้านผู้ฟังธรรมตังสถานีวิทยุนี้เตอ โสติง จะยะวุฒิสุขาสวัสดี ภวันตุเต จุ่งมาจ๋ำเริญแก่ต้านตังหลาย โดยเตจะแห่งจะยะตังเจ็ดสุดดวงอันประเสริฐนี้ พระพุทธเจ้าอาสวดสาธยายปางเมื่อสั่งสมปานปารมีแต่ก่อนแม่น ว่าอินทร์พรหมยมยักษ์เตวะบุตรเตวดาและมนุษย์คนตังหลาย ตึงญิงจายตังหลาย ได้ยินได้ฟังได้สวดติยายก็ดี บ่ขาดจากป๊นจากความทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์อุบัติจังไร สัพพะอันตรายตุ๊กเมื่อนั้น ขอหื้อต้านตังหลายจุคนจุ่งอยู่วุฒิจ๋ำเริญเตี้ยงเต้า บ่มีตุ๊กข์โศกเศร้ากั๋นใดจะแต๊ ต่อเต้าแต่นั้น จะยะตังเจ็ดดวงประเสริฐนี้ผู้ใด ได้สักการะปู๋จาก็จักได้จ๋ำเริญไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม มีอายุมั่นยืนยาว บุคคลผู้นั้นได้ปู๋อยู่วุฒิจ๋ำเริญ มักเจ็บไข้ได้ป่วยเป๋นพยาธิ กิ๋นมายา ยาหลายปาก ไปหาหมอหลายบ้านหลายเมือง บ่ฮู้จักหอมจักหาย คนตังหลายมักจิตโต้ษใส่ กระตำให้เสนา ปลูกฟักแฝงแตงเต้าถั่วงา ปลูกถั่วงาก็ดี หอมขาวหอมแดง มันบ่งอกบ่เงย ต๋ามบ้านเมืองบ่ได้ โดยได้ผล แม้นจักเลี้ยงงัวเลี้ยงควาย เป็ดไก่ หมูหมาป๋า ก็บ่แพร่บ่ฟอกออกมา มักจักต๋ายโดยโรคหาพยาธิ หิมากะบ่ขึ้นก็ดี ก็มีอันนี้แหละ จะต๋าแห่งคนตังหลาย นั้นแหละนา ประก๋านนึ่ง มักหื้อได้ฮ้อนตกอกตกใจ๋ กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง มักนอนบ่หลับ โบราณว่าโรคต๋าแจ้ง นั้นแหละนา หื้อไปปู๋จาเอาธรรมจยมังคละตังเจ็ดนี้มาเตสน์มาเปื้อค้ำจูศาสนา ก็ผาถนาเอาสุขต้านตังหลาย กู้คู่กู้คนจักป๊นจากตังตุ๊กข์ตังมวล สมฤทธิบ่จ๊าแลนา จยปกาสูตร อันอุปาสกาอุปาสิกา หื้อสมาทานรักษาศีลจยมงคลอันประเสริฐอันนี้ก็ดี นั้นจุ่งมีแต่ต้านตังหลายทุกเมื่อ เตสัง เทวานัง อันว่าเตวดาเจ้าต๋นมีเตจเดชอานุภาพแห่งมา อานุภาพมากนัก ปะสันตุ จุ่งนำความสุขความเจริญนั้นจุ่งมาแก่ต้านตังหลายจุผู้จุคน จิตตะสุขัง สุขอันมีในจิตใจ๋ก็ดี ยะถาละอัง อันจักมาบังเกิดแก่เจ้าภาพศรัทธาต้านผู้ฟังธรรมสถานีวิทยุจุคน ใหญ่น้อยหญิงจาย ตั้งแต่นี้กาละสัพพะตา สัพพะตา สัพพะเคราะห์ สัพพะภัย สัพพะพยา สัพพะทุกขา สัพพะโรคา วินาสสันตุ เต ชยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวสิทธิ ภะวันตุ เต นิฏฐิตัง กิริยาอันกล่าวยังธรรมจยมังคละตังเจ็ดก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย ต้านตังหลายก็ได้ฟังอาตมาภาพได้เตสน์น้ำเตสน์ธรรม จื้อว่า จยะตังเจ็ด ธรรมผูกนี้นา อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาหมู่เฮาต้านตังหลาย ได้สดับฮับฟังแล้วก็จะเป๋นมงคลกับบ้านกับเมือง กับตี้อยู่ตี้อาศัยของเฮาต้านตังหลาย ถ้าเฮาได้ฟังแล้วจ๋นจบตั้งแต่ต้น อันเนี้ยศรัทธาญาติโยม มันจะเป๋นมงคลกับหมู่เฮาต้านตังหลาย อาตมาภาพก็ได้นำมาเตสน์เตสนาหื้อกับหมู่อี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพ เพราะว่าทุกวันนี้ศรัทธาญาติโยม เรื่องราวมันบ่เกิดก็เกิดขึ้น อยู่บางคนก็อยู่เนี่ยบ่มีความสุขศรัทธา มีแต่ความตุ๊กข์มาเบียดเบียน บางครั้งก็ บางคนก็ตุ๊กข์ใจ๋กับลูก บางคนก็ตุ๊กข์ใจ๋กับหลาน บางคนก็ตุ๊กข์ใจ๋กับผัวกับเมีย บางครั้งก็ตุ๊กข์กับก๋านกับงาน บางครั้งก็ผ่อข่าวนักก็ตุ๊กข์ใจ๋หมดศรัทธาญาติโยม ตุ๊กข์อกตุ๊กข์ใจ๋หมดเนี่ย อันนี้แหละศรัทธาญาติโยม อาตมาภาพเลยเอาน้ำธรรมกำสอนเรื่องนี้มาเตสน์หื้อศรัทธาญาติโยมได้สดับฮับฟังกั๋น เสียงก็เริ่มหายแล้วศรัทธาญาติโยม กูกับศรัทธาเนี่ยชั่วโมงเกิ่งแล้ว พ ราะเสียงเริ่มหายไป หายไป ศรัทธาญาติโยม เพราะมันมีก๋านโฆษณาเหรอ มันไม่มีก๋านโฆษณาเนี่ย อาตมาภาพก็ขอบคุณศรัทธาญาติโยมตี้ฟังอาตมาภาพตั้งแต่เจ๊ามา ตั้งแต่ตี 3 ตี 4 มาแล้ว ศรัทธาญาติโยม ตั้งแต่ฟังตั้งแต่ตี 4 มาแล้ว อาตมาภาพก็ขอบคุณอนุโมทนากับศรัทธาญาติโยม ก็คืนนี้ก็จะบ่ลืมเน่อ ไปปะกั๋นตี้บ้านอำพารามบ้านกาด ไปงานศพของแม่อุ๊ยกัน เสาศิลป์ อายุ 80 ป๋ายแล้ว ศรัทธาญาติโยม 90 แล้ว อีเต๊อะ เฒ่านักแก่ ก็โดยมีป้าแมวนั้นเปิ้นเป๋นผู้ตี้นิมนต์อาตมา นิมนต์อาตมาภาพไปองค์เตสน์ วันนี้สักกำนี่โยมเปิ้นก็จะมาหา ก็เดี๋ยวอาตมาภาพก็จะออกก่อน 6 โมงนะท่านพระครูเน่อ เนี่ย เตรียมต่อเก้ากับผมเลยเน่อ เนี่ย อาตมาภาพก็ได้น้อมนำธรรมกำสั่งสอนองค์สมเด็จพระสัมมาสัมพุทธเจ้า มาอู้และมาเตสน์เตสนาหื้อกับศรัทธาญาติโยมเฮา ทุกอย่างตี้อาตมาภาพได้นำมานะ โอ้ อาตมาภาพก็ดีใจ๋ ศรัทธาญาติโยม ก็ต้านตังหลายก็มาเนาะ มาหื้อเป๋นก๋ำลังใจ๋อย่างแม่ตะกี้เนี่ย ศรัทธาญาติโยม เปิ้นอยู่ก๋อย อยู่เจ็ดยอดแม่เพ็ญจมาศเนี่ย อยู่วัดเจ็ดยอด ฟังอาตมาภาพ ฟังเมิดแล้ว แต่บ่ได้โทร เปิ้นโทรมาหื้อตะกี้ ศรัทธาญาติโยม เนี่ย คนเฮาศรัทธาญาติโยมนะ คนเฮาต้องฮู้จักนะ ถ้าบ่ฮู้จักก็จะบ่มีความสุข นึ่ง เลี้ยงตั๋วโต เลี้ยงตั๋วเองบ่โต สอง โง่ตั๋วเองบ่ทราบ สาม บาปตั๋วเองบ่กั๋ว สี่ ชั่วตั๋วเองบ่ทราบ สี่ข้อตี้อาตมาภาพจะมาอู้จ๋าเพิ่มเติมหื้อศรัทธาญาติโยมนี่ ก่อนตี้จะได้มาเปิดสายหื้ออี่ป้ออี่แม่ศรัทธา บ่ได้แจ้งนะเน่อ บ่ได้เปิ้นก่ำลังฮ้องพระลุกนะฮะ ศรัทธาญาติโยม เอ้า เลี้ยงตั๋วเองบ่โต ศรัทธาญาติโยมตังหลาย เลี้ยงตั๋วเองบ่โตอย่างใด มีลักษณะจาใด เอาแต่ใจ๋ตั๋วเก่า เนี่ย เหมือนกับละอ่อน นะ คือเฮาเป๋นคนใหญ่ ศรัทธาญาติโยม เฮาไปอยู่กับคนหลายเนี่ย เฮาจะไปตานเตียนก็ดี เฮาไปหล่อเตียนก็ดี อาจจะถูกใจ๋ก็ดี บ่ถูกใจ๋ก็ดี ชอบเอาใจ๋ตั๋วเองจะทำตั๋วละ ทำหื้อคนอื่นน่ะเป๋นตุ๊กข์ไปตวยกั๋น เป๋นหมู่ เป๋นหมู่ ศรัทธาญาติโยมไปตวยกั๋น บางคนก็นั่งรถ บางคนก็ไปอะ เพราะฉะนั้นเฮาก็ต้องเลี้ยงตั๋วเองหื้อเป๋นคนใหญ่คนโต ศรัทธาญาติโยม เฮาจะเอาเหมือนละอ่อนนี่บ่ได้ เพราะว่าคนใหญ่เอาแต่ใจ๋ตั๋วเก่าเนี่ย สอง โง่ตั๋วเองบ่ทราบ ก็คือเอาเงาบ้านมาทับวัด โง่ตั๋วเองบ่ทราบ เอาเงาบ้านมาทับวัด เปิ้นบอกว่าถ้าเอาเงาบ้านมาทับวัดเนี่ย ศรัทธาญาติโยม โอ้ บ่ดีเน่อ ศรัทธาญาติโยม อย่างใดเอาเงาบ้านมาทับวัด ก็คือคนบ้านมาทับ ครอบคนอยู่ตี้ในวัดเนี่ย ศรัทธาญาติโยม อะหยังก็ฮู้หมดเนี่ย เหลือตุ๊เจ้า เหลือผู้นำ เนี่ย เปิ้นว่า เพราะฉะนั้นบ้านใดเมืองใดก็ดี ศรัทธาญาติโยม เอาคนบ้านมาเป๋นใหญ่กว่าตุ๊พระในวัดนี่นะ โอ้ วัดตึงบ่เจริญเน่อ วัดตึงบ่เจริญ เพราะว่าโง่ตั๋วเองบ่ทราบ ก็คือเอาเงาบ้านมาทับวัด ก็คือฮู้หลวกแต่ตุ๊หลวงเองเนาะ ว่าง่าย จะหื้อมันอย่างใดดี หื้อมันเจริญ ศรัทธาญาติโยมก็ต้องเอาเงาวัดทับบ้านดี เพราะว่าตุ๊เจ้าตี้เปิ้นเป๋นเจ้าวัดก็จะได้นำกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ได้มาตี๋ ได้มาเตื๋อน ได้มาบอก ได้มากล่าวหื้อกับหมู่เฮาต้านตังหลาย หื้อหมู่เฮาต้านตังหลายได้ฮับข้อมูลเนี่ย ได้ฮับความฮู้ แล้วก็จะปาอี่ป้ออี่แม่ไปกึ๊ดๆ สร้างๆ ไปร่วมสร้างบุญสร้างกุศล อย่างวันตี้ 13 นี้เป๋นต้น กับต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ตลอดเถิงพระภิกษุสงฆ์ผู้ครูบาอาจ๋ารย์ตี้จัดรายก๋านจะร่วมกั๋นไปตานเตียนเป๋นประจ๋ำปี๋นะ ศรัทธาญาติโยม ปี๋นี้เปิ้นไปตานตี้นี่ ฮู้สึกว่าเมืองฝางนี่ไปสองเตื้อ ตี้อาตมาภาพจ๋ำบ่ผิดนี่นะ นี่คงจะเป๋นเตื้อตี้สองแล้ว ศรัทธาญาติโยมเนาะ เตื้อตี้สองแล้ว ปี๋หน้าเปิ้นก็จะไปแหมติ้ง โอ้ ได้ม่วนเน่อ ไปไก๋ๆ เนาะ แต่มันก็จะเป๋นบุญเป๋นกุศลเฮา หมู่เฮาต้านตังหลาย ถ้าเฮาอยากมีความสุข เฮาก็หมั่นสร้าง หมั่นกระทำ อย่าหื้อมันนอกติ๊ดนอกรอยเป๋นต้น บาปตั๋วเองบ่กั๋วก็คือคนตี้มีหิริ คือความละอาย ศรัทธาญาติโยม หิริคือความละอายแก่ใจ๋ อย่างหมู่เฮาตังหลายน่ะ มีหิริกั๋นลอ หื้อเฮาต้องมีหิริ ชั่วตั๋วเองบ่ทราบ คือเตือนแล้วบ่กั๋ว ศรัทธาญาติโยม เตือนแล้วบ่กั๋วนะ เออ เตือนแล้วมันตึงบ่กั๋ว เตือนแล้วมันบ่กั๋ว ศรัทธาญาติโยม เพราะว่า โอ้ นี่มันบ่ดีเน่อ จะไปไปเน่อ อี้นะ เตือนแล้วมันบ่กั๋ว อาตมาภาพจ๋ำได้มีเรื่อง ตี้ก๋ากิ๋นจ๊างน่ะ เรื่องก๋ากิ๋นจ๊าง แต่อาตมาภาพจั้งเล่าหื้อศรัทธาว่าญาติโยมฟัง ก็มีจ๊างตั๋วนึ่ง ศรัทธาญาติ จ๊างตั๋วใหญ่ ใหญ่หลวงลอ กิ๋นอาหารเพลิดเพลินไป โอ้ สมมุติไปล้มเป๊อะลวดต๋ายไป แล้วก็ลอยออกไป ในขณะนั้นก็มีก๋าดำตั๋วนึ่งบินมาจับอยู่บนหลังก๋า เออ จับอยู่บนหลังจ๊าง ศรัทธาญาติโยม ก๋าก็นึกว่า โอ้ จาตินี้สังจาติเนี่ย กูนี่คงจะสบายแล้ว เออ จาตินี้ทั้งจาติ กูคงจะกิ๋นอิ่มหนำสำราญ บ่ต้องไปเซาะหากิ๋นเหมือนตั๋วอื่นแล้ว จ๊างก็ลอยไป จ๊างก็ลอยไป ก๋าก็นั่งจับกิ๋นไปเรื่อยๆ ไปเถิงเกาะแห่งนึ่ง บนเกาะหั้นก็เป๋นตี้อุดมสมบูรณ์แล้วต้านตังหลาย มีพืชพันธุ์ธัญญาหาร มีสัตว์หิ่งห้อยอยู่ตวยกั๋นเป๋นหมู่ ก็มีก๋าตั๋วนึ่งก็ว่ามีสัตว์ตี้มันเป๋นมิตรกั๋น โอ้ ก๋า เตือนบอกว่า แม่ก๋าขึ้นมาเน่อ ถ้าตั๋วบ่ขึ้นมาเนี่ย ตั๋วจะจ๋มน้ำต๋ายไปตวยจ๊างเนี่ยนะ ก๋าก็เลยว่า โอ้ สูเขาบ่ได้มาปรารถนาดีกับเฮาเอง เฮาต่อไปนะ เฮาบ่ต้องมานี้ละ ไปเซาะกิ๋นเหมือนสูเจ้ากั๋นละ อันนี้กิ๋นสุดเสี้ยงอายุเฮา คงจะบ่เสี้ยงนั่นแหละ หมู่ก๋านะว่า ขึ้นมาเพนา ตี้นี่อุดมสมบูรณ์แต๊นา มันก็บ่ฟัง เปิ้นเตือนละฮ้องละบ่ฟัง สุดท้ายต้านตังหลาย ก๋ากับจ๊าง ฮะ ร่างของจ๊างก็ลอยไปเถิงก๋างทะเล ศรัทธา ก็เนาะ เมินเข้าเมินเข้า จ๊างนั้นก็เน่าเปื่อยเป๋นเรื่องธรรมดา สุดท้ายนะ จ๊างนั้นก็จะจ๋มน้ำไป โอ้ ก๋าก็ได้สติขึ้นมา โอ้ เฮามาก๋อยผ่อไปตังหน้าก็มีก้าฟ้า แหงนผ่อก็มีก้าฟ้า ผ่อไปตังนี้ก็มีก้าน้ำ เฮาอย่างเนี้ยได้ ก๋าก็เลยบินขึ้น ต้านตังหลาย บินไปว่าจะไปเซาะหาต๋าฝั่ง ก็บ่เจอต๋าฝั่งสักตี้ เพราะเป๋นทะเลอันใหญ่กว้าง ต้านตังหลายลงไปทะเลเต๊อะ ผ่อเสร็จจื้นหูจื้นต๋าผ่อแล้ว บ่ฮู้ว่าตี้สะตี้โสมีแก่น้ำ ท้ายสุดนั้นก๋านะ ต้านตังหลายก็จ๋มน้ำต๋ายไป เพราะอะหยัง เพราะเปิ้นเตือนและบ่ฟัง อย่างตี้อาตมาภาพ ชั่วตั๋วเองนะบ่ทราบนะ เปิ้นเตือนแล้วเปิ้นบอกแล้วบ่ฟังว่าขึ้นมา ขึ้นมา จะเกิดภัยกับตั๋วเก่าเนี่ย บ่ฟัง เหมือนกับต้านตังหลาย มีครูบาอาจ๋ารย์บอกกล่าวเนี่ย ต้านตังหลาย ครูบาอาจ๋ารย์บอกว่าบ่ดี เฮาเหลือเปิ้น มันก็จะเสียเฮาแต๊นะ เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นเตือนแล้ว เฮาก็ต้องนำไปประพฤติปฏิบัติกั๋น อันนี้เป๋นต้น ศรัทธาญาติโยม เอ้า อันนี้อาตมาภาพก็เตสน์ธรรมหื้อศรัทธาญาติโยมเนาะ ใจ๊เวลา 1 ชั่วโมง 40 กว่านาทีละ อาตมาภาพจะอยู่กับอี่ป้ออี่แม่แหม 10 นาที ศรัทธาญาติโยม ใผ เอ้า ตะกี้ก็บ่ต้องโทรมาแล้วเนี่ย คนโทรตะกี้นะ บ่ต้องโทรมาแล้ว โทรตะกี้ก็มีหลวงพ่อกิจ แม่เพ็ญต้าจ๊าง แม่ศรีธรชัยประการ แม่ศรีวิไลดอยสะเก็ด แม่บัวพัดบุญหลั่น อำเภอฝาง แม่น้อมต้าจ๊าง แม่พรสันกำแปง แม่เหลียวจอมตอง แม่แดงหัวฝาย แม่ศรีพันธ์ดอยสะเก็ด ป้อปุณณันท์เจ็ดยอด แม่เงินลำปาง แม่นิดปุ่งหนอง แม่เบญจมาศเจ็ดยอด และแม่บัวเขียวบนดอย ส้มป่อย ศรัทธาญาติโยม เอ้า หมู่นี้บ่ต้องโทรมาเตื้อเน่อ หื้อหมู่คนอื่นโทรมา 082 885 7225 มาแล้ว ศรัทธา 082 885 7225 ขอโต้ษเน่อ เอ้า สายแรกเจริญปอน ครับ ไหว้สาครับท่าน อ้อ ป้อบุญธรรม ครับผม อ๋อ สบายดีเนาะ ครับ สบายดีครับ ท่านก็สบายดีเนาะ สบายดี ป้อแม่ปี้สบายดีเนาะ ครับ ครับ สบายทุกคนครับ ยินดีเน่อป้อเน่อ ครับ บุญรัก ได้สติดีเนาะ เรื่องนี้เนาะ น่ากะ บุญรักษาป้อเน่อ ครับ ครับ ไหว้สาครับ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่เสาวลักษณ์นะเจ้า โอ้ มาแล้วแม่เสาวรักษ์ นึกว่าบ่มา อยู่เจ้า ยินดีกับแม่เน่อ เจ้า เจ้า ฟังอยู่เจ้า บุญรัก ไหว้สาเจ้า บุญรักษาเน่อ เจ้า ยินดี เจริญปอน สายต่อไป 0828857225 ศรัทธาญาติโยมแม่เสาวรักษ์ ชัยปราการ แม่เสาวรักษ์ แม่ศรีทร อันนี้ผู้ฟัง ฟังกู้ต๋น ศรัทธาญาติโยม ป้อบุญธรรม ปงหนงก็ฟังเถิง สายต่อไป อี้กะ เจริญปอน เจ้า แม่หยัง แตงดงนะเจ้า แม่ปาน เจ้า โอ้ ฟังม่วน ม่วนดีเนาะ เจ้า โอ้ มีความสุขแก่ฟังเลย แม่ตื่นหรือยังแม่ เจ้า วันนี้ไปตางใด ไปไหน จะกลับบ้านเลย น้องติ๊กบ่ไปแอ่วบ้านกาวันนี้ น้องติ๊กบ่ได้มาเจ้า ก๋านมันนักเนาะ นักเนาะ ก๋านมันนัก ก๋านมันนัก วันนั้นกับผอยฮู้แม่นี่เหรอ มันปาผอยฮู้แม่เราตาหางดงนี่แหละ อ๋อ ยินดีแม่บุญปันเน่อ ปี้น้องหางดง บุญรักษา จวนกั๋นฟังเน่อแม่เน่อ จวนกั๋นฟังเน่อ บุญรักษา สายต่อไป 0828857225 แม่บุญปันหางดง ผู้ฟัง แต่ว่าซืนก็คนตี้หางดงก็มา ศรัทธาญาติโยม เอา จะหมดเวลาแล้วนะ อาจ๋ารย์ เจริญปอน เจริญปอน ครับ นมัสการครับ อุปสกอยู่ไหน ป้อหนานจ๋าน บ้านห้วยปิง อำเภอทุ่งอาจ๋ารย์ จังหวัดลำพูนครับผม ป้อหนานจ๋าน ห้วยปิงเนาะ ครับผม ห้วยปิง ฟังแต่เจ๊ามาก่าป้อ ครับ ฟังประจ๋ำกู้ต๋นกู้องค์ละ แต่ว่าพ่องโทรพ่อง โทรพ่องบ่โทรพ่องนะ ปอนนี้ป้อหนานไปตางใด โอ้ ต๋อนนี้เหรอ ตั้งแต่อายุ 66 นี่ก็ซื้องัวเลี้ยงงัวเลี้ยงมาจนถึงวันนี้ ผมมีวันหยุดอะ เลี้ยงงัวม่วนว่ะ ก๋างโต้งว่ะเนาะ แพะก่ะ แพะครับ ป้อหนานจ๋าน อายุ 60 แล้วเนาะ 60 กับ 8 เดือน 60 กับ 8 เดือน อาตมา 61 แก่ไปหน่อย ป้อหนานจ๋าน อยู่ดีมีสุขนะ ครับ เจริญปอน หมู่เดียวกับฟัง เจริญปอน เจริญปอน แม่หยัง แม่บ้านน้ำต้น แม่ฟอง แม่ฟอง วันดาว่าแม่ฟอง น้ำต้น เจ้า วันนี้ไปตางใด ไปตางใดอยู่บ้านเจ้า ไป จะไปตานเตียนก่อแม่ฟอง อัน ถ้าถามชั่วโมงก็เจ้า ว่าจะไป เพราะนั่งอย่างนั้นนะครู ว่ามันบ่ได้ไปสักกำ วันนั้นไปหลายก่อ หลายก่ะ พระครูไปเหรอ วันนั้นบ่ได้ไป จะไปตานเตียนเนี่ยนี่ เจ้า ป้อหนานจ๋านสบายดีก่อ ป้อหนานจ๋านก็สบายดี เปิ้นไปไหนอะ แม่ฟองก็จัดกลุ่มไปเนาะ บ้านเฮาเนาะ เจ้า ไปก็ตามไปก็วัน ตามไปไปซอกไปซอกไปกันนะกะ ยินดีเน่อ เจ้า บุญรักษาแม่ฟอง หัน ก็ถึงแว่นต๋าน่ะ เจริญปอน สายต่อไป แม่หยัง แก้วเจ้า แม่สุแก้ว เจ้า บ้านไหนแม่ อยู่โพธารามเจ้า โอ้ แม่สุแก้ว สารภีเนาะ เจ้า อ๋อ แม่ไปตางใดวันนี้ สารภี วันนี้แม่จะไปเติมก๋วยเตี๋ยวลำพูนเจ้า อ๋อ บุญรักษาแม่หื้ออายุมั่นขวัญยืนนะแม่เน่อ นมัสการเจ้า บุญรักษาแม่สุแก้วสารภี แม่สุแก้วสารภี เปิ้นจะไปเสิร์ฟอาหารหาศรัทธาญาติโยม เอ้า ใผจะโทรมา จะหมดเวลาแล้วนะ หื้อเวลาแหมกำเดียวเน่อ 0828857225 ศรัทธาบ่โทรมา อาตมาภาพก็จะล่ำลานะ จะปั่นปอนแล้วนะ 0828857225 ศรัทธาญาติโยม 0828857225 เอ้า คงจะมีใผโทรแล้วเนาะ ถ้ามีใผโทร อาตมาภาพจะปิดโทรศัพท์แล้วเน่อ อ้าว 0828857225 โอ้ ยังมีอยู่วะ เอ้า ขอเป๋นสายสุดท้ายเน่อ ศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่พังอยู่เน่อ แม่หยัง แม่ แม่น้อย ลำปางเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ลำปาง บุญฮักษาแม่เน่อแม่เน่อ เจ้า สาธุเจ้า เอ้า สาธุ ปี้น้องลำปางก็มาละ เจ้า เอ้า จบเนาะ ศรัทธาญาติโยมเน่อ จบแล้วเน่อ จบแล้ว เอ้า อาตมาภาพปิดโทรศัพท์ก่อน ปิดโทรศัพท์ก่อน จะ 6 โมงละ ศรัทธาญาติโยม รายก๋านต่อมาเปิ้นก็รอหั้นละ เอ้า เอาละ ศรัทธาญาติโยม สุดท้ายนี้อาตมาภาพขออนุโมทนากับปี้น้องคณะศรัทธาแหมครั้งนึ่ง ตี้ได้ร่วมบุญร่วมกุศล สร้างบุญสร้างกุศลกับอาตมาภาพ ตี้ได้ร่วมเป๋นบุญสร้าง เป๋นเจ้าภาพปราสาท และเป๋นเจ้าภาพบอกควายสลายร่างของต้านพระครูสังฆสมบัติ อภิรัมมณีโย อดีตเจ้าอาวาสวัดเหล่ายาวใต้ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดลำปูน ขออนุโมทนาเน่อ ถ้ามีก๋านมีงานก็จะบอกหื้อศรัทธาแหมกำ วันนี้บ่ได้อยู่เน่อ เถิงเมื่อคืนว่าศรัทธาญาติโยม ก็เดี๋ยวก็จะไปประชุมอะ ลุกประชุมมาประเทศธรรมตี้บ้านใหม่ ลุกบ้านใหม่มาอาบน้ำเรียบร้อยแล้วก็จะไปเทศน์ธรรมตี้บ้านแม่การเสาศีล ตี้บ้านอัมพาราม บ้านกาด ตำบลบ้านกาด อำเภอแม่วางเน่อ ศรัทธาญาติโยม คืนนี้ไปปะกั๋นตี้หั้นเน่อ ใผอยู่ใก้อยู่ไก๋ก็ไปปะกั๋น คราวก่อน โอ้ นัก ศรัทธาญาติโยม คราวก่อนเนี่ยนัก ปะกั๋น อาตมาภาพประเทศไหนศรัทธาอยู่ตี้ฮู้จักอาตมาก็ โอ้ แม่ฟังอยู่เน่อ อาตมาภาพยินดีเน่อ ขอบคุณตี้ติดต๋ามต๋ามตวย อาตมาภาพอาทิตย์นึ่งก็มาวันนึ่ง ศรัทธาญาติโยมเนาะ เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพก็ขอนำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมืองในต๋อนเจ๊าของวันอาทิตย์ในวันนี้ นำจากลาศรัทธาญาติโยมไปเสียก่อน ติ๊ดหน้าก็ปะกั๋นแหมกำนึ่งเนาะ ก็ขอบคุณต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. คลื่นสีขาวของเฮาตี้ได้เอื้อเฟื้อเวลา ตี้ได้มอบเวลาหื้อกับเกล้ากับผม พระครูวรธรรมนาถ และขออนุโมทนาขอบคุณเจ้าของสถานีกู้สถานีตี้ได้ฮับเครือข่ายฮับเสียงจากวัดป่าตางเจริญออกกระจายไปทั่วบ้านทั่วเมืองเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ คณะสงฆ์ ครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุ พระนักเผยแพร่ เจ้าหน้าตี้ ผู้จัดรายก๋าน เครือข่ายสถานีวิทยุคลื่นสีขาว เพื่อชาวประชา ขอเจิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษา ประจำปี๋ 2566 ร่วมทำบุญแผ่นเทียนธรรมจักร แผ่นละ 20 บาท หล่อเตียนพรรษา ถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ หรือร่วมทำบุญต๋ามก๋ำลังศรัทธา รอเตียนพรรษา จ๋ำนวนเก้าเล่ม เดินทางไปร่วมบุญถวายเตียนพรรษา ในพื้นตี้อำเภอฝาง จังหวัดเจียงใหม่ ณ วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการพิธีบรรพชาอุปสมบทราษฎรบนพื้นที่สูงประจำปี 2566 เพื่อถวายพระราชกุศลเนื่องในโอกาสวันเฉลิมพระชนมพรรษาพระบาทสมเด็จพระเจ้าอยู่หัว ถวายพระราชกุศลสมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา จำนวน 171 คน ณ พระอุโบสถวัดเบญจมบพิตรดุสิตวนาราม กรุงเทพมหานคร วัดศรีโสดาพารามหลวง จังหวัดเชียงใหม่ ระหว่างวันที่ 19 ถึง 24 กรกฎาคม พุทธศักราช 2566 ในงานนี้ขอศรัทธานักศีลนักบุญทั้งหลายได้ร่วมบุญอนุโมทนาโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการพิธีมอบตราตั้งเจ้าคณะอำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ณ วัดร่ำเปิงตะโปธาราม ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันจันทร์ที่ 24 กรกฎาคม พุทธศักราช 2566 เวลา 9 นาฬิกา 19 นาที 8 นาฬิกา 30 นาที คณะสงฆ์ คณะศรัทธา คณะศิษย์ อุบาสกอุบาสิกาพร้อมกัน ณ อุโบสถวัดร่ำเปิงตะโปธาราม 9 นาฬิกา พระสงฆ์เจริญชัยมงคลคาถา 9 นาฬิกา 9 นาที พระพรหมเสนาบดีเจ้าคณะภาค 7 กรรมการมหาเถรสมาคม ประธานในพิธีเดินทางถึงอุโบสถวัดร่ำเปิงตะโปธาราม จุดธูปเทียนบูชาพระรัตนตรัย ไปตามลำดับพิธี ต่อจากนั้น หลังจากประธานสงฆ์ให้ศีล ผู้อำนวยการสำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่ ผู้แทนอ่านตราตั้งเจ้าคณะอำเภอเมืองเชียงใหม่ พระพรหมเสนาบดีเจ้าคณะภาค 7 กรรมการมหาเถรสมาคม มอบตราตั้งเจ้าคณะอำเภอเมืองเชียงใหม่ แด่พระภาวนาธรรมาภิรัตน์ ฝ่ายวิปัสสนา ศาสนพิธีกรอ่านตราตั้ง เลขานุการเจ้าคณะอำเภอเมืองเชียงใหม่ และผู้ช่วยเลขานุการเจ้าคณะอำเภอเมืองเชียงใหม่ พระพรหมเสนาบดีเจ้าคณะภาค 7 กรรมการมหาเถรสมาคม มอบตราตั้ง เลขานุการเจ้าคณะอำเภอเมืองเชียงใหม่ และผู้ช่วยเลขานุการเจ้าคณะอำเภอเมืองเชียงใหม่ พระสงฆ์เจริญชัยมงคลคาถา พระภาวนาธรรมาภิรัตน์ ฝ่ายวิปัสสนา ถวายไทยธรรม แด่พระพรหมเสนาบดีเจ้าคณะภาค 7 กรรมการมหาเถรสมาคม คณะศรัทธาอุบาสกอุบาสิกาถวายไทยธรรมแด่พระสงฆ์ที่เจริญชัยมงคลคาถา พระพรหมเสนาบดีเจ้าคณะภาค 7 กรรมการมหาเถรสมาคม กล่าวสัมโมทนียกถา พระสงฆ์อนุโมทนากรวดน้ำรับพร ต่อจากนั้นพระพรหมเสนาบดีเจ้าคณะภาค 7 กรรมการมหาเถรสมาคม กราบพระรัตนตรัย เป็นเสร็จพิธี ก็เป็นข่าวสารงานบุญงานกุศลในพิธีกำหนดการ มอบตราตั้งเจ้าคณะอำเภอเมืองเชียงใหม่ ณ อุโบสถวัดร่ำเปิงตะโปธาราม ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันจันทร์ที่ 24 กรกฎาคม พุทธศักราช 2566 เวลา 9 นาฬิกา 19 นาที คณะสงฆ์ คณะศรัทธา คณะศิษย์ ร่วมงานนี้โดยพร้อมเพรียงกัน ข่าวสารประการประชาสัมพันธ์ ประกาศเชิญชวนร่วมพิธีแสดงมุทิตาจิตฉลองปริญญาบัตรพุทธศาสตรดุษฎีบัณฑิต สาขาวิชาพระพุทธศาสนารุ่นที่ 18/10 กับพระครูปลัดกิติพงศ์ กิติโสภโณ ด็อกเตอร์ เลขานุการเจ้าคณะตำบลสันทรายน้อย ถึงตำบลสันพระเนตร พ. ผู้ช่วยเจ้าอาวาสวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเชียงใหม่ จัดงานมุทิตาวันเสาร์ที่ 19 และวันอาทิตย์ที่ 20 สิงหาคม 2566 ก็เชิญชวนศรัทธาสาธุชนศิษยานุศิษย์ร่วมมุทิตาจิต ร่วมเป็นเจ้าภาพสังฆทาน เป็นเจ้าภาพโรงทาน ก็ติดต่อสอบถามรายละเอียดเพื่อร่วมทำบุญได้ที่ 096 262 9694 ได้ทุกวัน ก็เป็นงานบุญงานกุศล มุทิตาจิตฉลองปริญญาบัตรพุทธศาสตร์ดุษฎีบัณฑิต สาขาวิชาพระพุทธศาสนารุ่นที่ 18/10 แด่ท่านพระครูปลัดกิติพงศ์ กิตติโสภโณ ด็อกเตอร์ เลขานุการเจ้าคณะตำบลสันทรายน้อย ถึงสรรพระเนตร ผู้ช่วยเจ้าอาวาสวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเชียงใหม่ เชิญท่านร่วมงานนี้ทั้ง 2 วัน วันเสาร์ที่ 19 และวันอาทิตย์ที่ 20 สิงหาคม 2566 โดยทั่วหน้ากัน ขอเชิญร่วมบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรม ณ วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ได้รับเมตตาธรรมจากพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เป็นประธานที่ปรึกษาโครงการ มีพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน เจ้าอาวาสวัดพระธาตุหริภุญชัยวรมหาวิหาร ประธานโครงการบูรณะ โดยมีพระครูภาวนาโสภิต ฝ่ายวิปัสสนา ผู้ช่วยศาสตราจารย์ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว รองประธานโครงการบูรณะ ท่านที่จะร่วมบุญบูรณะได้ที่บัญชีวัดบ้านเหล่าพระเจ้าตาเขียว ธนาคาร ธ.ก.ส. เลขที่บัญชี 020 188 714 571 ติดต่อสอบถามร่วมทำบุญได้ที่พระครูภาวนาโสภิต เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว โทรศัพท์ 096 952 5159 ได้ทุกวันนะครับ ก็เป็นส่วนที่จะได้ร่วมบุญร่วมกุศลในการบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรม ของวัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน เชิญท่านร่วมบุญร่วมกุศล เดินทางไปที่วัดหรือทำบุญทางออนไลน์ผ่านธนาคาร ธ.ก.ส. ได้ ก็อนุโมทนาสาธุกับท่านที่จะได้บูรณะปฏิสังขรณ์พระธาตุเจดีย์ และพระเจ้าตาเขียว ได้บุญได้กุศลโดยทั่วหน้ากัน ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมสร้างประตูวัดใหม่ห้วยทรายทางทิศตะวันตก เป็นการสร้างบุญสร้างกุศล ซุ้มประตูวัด ซึ่งได้มีการขยายถนนด้านตะวันตกของวัดใหม่ห้วยทราย ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ปัจจุบันมีพระอธิการบุญเป็ง ปิยธัมโม เป็นเจ้าอาวาสวัดใหม่ห้วยทราย พร้อมคณะศรัทธาสาธุชนทั้งหลายได้ร่วมกันสร้างซุ้มประตูวัดทางด้านทิศตะวันตก ก็เชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ภายในภายนอกร่วมสร้างบุญกุศลอันยิ่งใหญ่ ประตูวัดทางทิศตะวันตก ซึ่งได้ดำเนินการก่อสร้างยังไม่แล้วเสร็จ ก็เชิญท่านร่วมบุญร่วมกุศล ติดต่อสอบถามร่วมบุญได้ที่พระอธิการบุญเป็ง ปิยธัมโม เจ้าอาวาสวัดใหม่ห้วยทราย 064 654 1587 ได้ทุกวัน ข่าวสารเพื่อการประชาสัมพันธ์ ก็มีความสนใจที่จะจัดทำหนังสือชุดความรู้เรื่องพระพรหมมงคล ฝ่ายวิปัสสนา ทอง สิริมังคโล ศาสนบุคคล คุณภาพกับการเผยแผ่พระพุทธศาสนา ก็จะมีการจัดพิมพ์ 2,500 เล่ม ภาษาไทย 2,000 เล่ม ภาษาอังกฤษ 500 เล่ม ท่านที่สนใจร่วมบุญบริจาคได้ที่บัญชีธนาคารกรุงไทย เลขที่บัญชี 5111714383 ชื่อบัญชีพระครูภาวนาโสภิต บุญญวิสิทธิ์ เมืองวงศ์ ติดต่อสอบถามได้ที่พระครูภาวนาโสภิต วิปัสสนา ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง โทร 096952159 ได้ทุกวัน ขอเชิญร่วมทำบุญสร้างกระเบื้องดินเผาธรรมชาติ บันไดพญานาค วัดโบสถ์ชัยมงคล ตำบลมะเขือแจ้ อำเภอเมือง จังหวัดลำพูน แผ่นละ 50 บาท ตารางเมตรละ 500 บาท ร่วมทำบุญได้ที่ธนาคารกสิกรไทย หมายเลขบัญชี 1103335287 ชื่อบัญชีวัดโบสถ์ ติดต่อสอบถาม 0925654536 หรือสอบถามทางไลน์ไอดี @209LIMJR การก่อสร้างบันไดนาคราชสู่พระนิพพาน ณ ปริยนันทมสถานในครั้งนี้ จึงนับว่าเป็นรากฐานแห่งความสมบูรณ์แห่งบุญ อานิสงส์ในกองบุญครั้งนี้ ส่งผลให้ผู้ร่วมสร้างมีชีวิตและทรัพย์สินที่มั่นคง แข็งแรง มีฤทธิ์เดชตบะ มีทรัพย์ในดิน สินในน้ำ ได้รับการคุ้มครองจากภยันตรายทั้งปวง เหมือนดังองค์นาคราชปกป้องพระพุทธศาสนา ปลอดภัยจากอันตรายทั้งปวง ทั้งโลกนี้และโลกหน้า ทั้งยังเป็นการค้ำชูพระพุทธศาสนาให้มั่นคง ข่าวสารเพื่อการประชาสัมพันธ์ หนึ่งไลน์ หนึ่งแชร์ หนึ่งโอกาสทางการศึกษา โรงเรียนวิสุทธิ์วิทยากร วัดบุญวาทย์วิหาร พระอารามหลวง สังกัดสำนักบริหารงานคณะกรรมการส่งเสริมการศึกษาเอกชน กระทรวงศึกษาธิการ รับสมัครนักเรียนใหม่ปีการศึกษาใหม่ เรียนฟรีตลอด